އެމަނިކުފާނު މީދުއަށް ކުރައްވާ ދަތުރުފުޅާ ގުޅޭ އެންމެ ފަހުގެ މައުލޫމާތުތައް ގެނެސްދިނުމަށްޓަކާ ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ އެމަނިކުފާނު މީދުއަށް ވަޑައިގަތުމަށް ހަމަޖެހިފައިވާތީ، އަޅުމެން ތިބޭފުޅުންނާ ހަމަ އެ މައުލޫމާތުތައް ގެނެސްދިނުމަށްޓަކާ މިހާ ހިސާބުން މި ހަވާލުކޮށްލަނީ މި ދަތުރު ކަވަރކުރުމުގަ ޕީއެސްއެމް ނިއުސްގެ ފަރާތުން ހަރަކާތްތެރިވާ ނިއުސް ޓީމްގެ މެމްބަރު ޢަބްދުﷲ މުޢާޒަށް. ޝުކުރިއްޔާ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ދާލު އަތޮޅަށް ފައްޓަވާފައިވާ ދަތުރުފުޅުގެ ތެރޭ މި ދެވަނަ ދުވަސް. ރައީސުލްޖުމްހޫރިއްޔާގެ ދަތުރުފުޅުގެ ތެރޭ މިއަދު ތިން ރަށަކަށް ވަޑައިގަތުމަށް ހަމަޖެހިފައިވާއިރުގަ މިހާރު ރައީސުލްޖުމްހޫރިއްޔާ މި ވަޑައިގަންނަވަނީ ދާލު މީދޫއަށް. މީދޫއަށް ވަޑައިގަތުމުގެ ކުރިން ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ މާއެނބޫދޫއަށް އަދި ބަނޑިދޫއަށް ވަޑައިގެންފަ. އެ ދެ ރަށަށްފަހު ރައީސުލްޖުމްހޫރިއްޔާ މީދޫއަށް މި ވަޑައިގަންނަވަނީ. މީދޫއަށް ބަލާއިރުގަ މީދޫން ރައީސުލްޖުމްހޫރިއްޔާ މަރުޙަބާ ދެންނެވުމަށްޓަކާ މިއޮތީ ވަރަށް ބޮޑަށް ތައްޔާރުވެފަ. ވަރަށް ގިނަ އަދަދެއްގެ ރައްޔިތުން މިވަނީ ބަނދަރު ސަރަހައްދަށް ނިކުމެ ރައީސުލްޖުމްހޫރިއްޔާގެ އިސްތިޤްބާލުގަ މިވަގުތު މަޑުކޮށްލައިގެން ތިބި ތަން އެބަ ފެނޭ. އަދި ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުތަކުގެ އެންމެ މުހިއްމު ބޭނުމަކީ ރަށްރަށުގެ ރައްޔިތުންގެ ކުރިއެރުމާ ތަރައްގީއަށް ބޭނުންވާ ކަންކަން ކުރިއަށް ގެންދާނެ ކަމުގެ ޔަގީންކަން ކޮންމެ ރަށެއްގެ ރައްޔިތުންނަށް ވެސް ދެވުން. އަދި އެމަނިކުފާނު ވަޑައިގަންނަވާ ކޮންމެ ރަށެއްގެ ރައްޔިތުންނަށް ވެސް އެ ރަށަކަށް އެންމެ މުހިއްމު މަޝްރޫއުތަކުގެ ތަފްސީލުތައް ހިއްސާ ކުރައްވާ، އެ ރަށަކަށް ބޭނުންވާ މުހިއްމު މަޝްރޫއުތައް ކުރިއަށް ގެންދަވާނެ ކަމުގެ ޔަގީންކަން ދެއްވާ. ޚާއްޞަ ގޮތެއްގަ މިއަހަރުގެ ތެރޭގަ ކޮންމެ ރަށެއްގަ ވެސް ކުރިއަށްދާނެ މަޝްރޫއުތަކުގެ ތަފްސީލު ހިއްސާ ކުރައްވާ. އޭގެ ތެރޭގަ ބިން ހިއްކުމާ، ބަނދަރުގެ ޖާގައިގެ ދަތިކަން ހައްލު ކުރުމާ، މަގުތައް ތަރައްގީ ކުރުމާ، ހަމައެހެންމެ ޚާއްޞަ ގޮތެއްގަ ސިއްހީ ދާއިރާޔާ އަދި ތަޢުލީމީ ދާއިރާގެ މަޝްރޫއުތައް ކުރިއަށް ގެންދިއުން ހިމެނޭ. ކޮންމެ ރަށަކަށް ބޭނުންވާ ބޯހިޔާވަހިކަމުގެ މަޝްރޫއުތައް ކުރިއަށް ގެންދިއުމަށް ވެސް މިއަހަރު ކަނޑައަޅުއްވާފައިވޭ. އަދި އެހެންކަމުން މިފަދަ މުހިއްމު މަޝްރޫއުތަކާ އެކީގަ ރައްޔިތުންނަށް ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއް އެބަ ލިބޭ. އަދި މި ދަތުރުފުޅުތަކުން ރައްޔިތުންނަށް ރައީސް ދެއްވާ ޔަގީންކަމާ އެކީގަ މިއަހަރުގެ ތެރޭގަ އެ ރަށްރަށުގެ ކުރިއެރުމާ ތަރައްގީއަށް މަޝްރޫއުތައް ކުރިއަށް ދާނެ ކަމުގެ ކަށަވަރުކަން އެ ފުރިހަމަ އިތުބާރު ރައްޔިތުންނަށް ލިބޭ ލިބުން ހަމަ ފާހަގަކޮށްލެވޭ. އަދި ކޮންމެ ރަށަކަށް ވަޑައިގެން ވެސް ރައްޔިތުންނާ ބައްދަލު ކުރައްވާ ދައްކަވާ ވާހަކަފުޅުގަ އެމަނިކުފާނު ވިދާޅުވަނީ، އެމަނިކުފާނުގެ މި ދަތުރުފުޅުގެ ބޭނުމަކީ އެއީ ކަމަށް، ރައްޔިތުންނާ ގާތަށް ވަޑައިގެން ރައްޔިތުންގެ އަޑު އައްސަވައިގެން ރައްޔިތުން ބޭނުންވާ ކަންކަމުގެ ތަފްސީލުތައް އަދި ރައްޔިތުން ބޭނުންވާ މަޝްރޫއުތައް ފުރިހަމަ ގޮތުގަ ކުރިއަށް ގެންދިޔުން. އަދި މިރަށަށް ވަޑައިގަތުމުގެ ކުރިން ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ބަނޑިދޫއަށް ވަޑައިގެންފަ. ބަނޑިދޫގަ ރައީސް ދެއްވި ޔަގީންކަމަކީ އެރަށުގެ ބިން އިތުރުކޮށްދެއްވާނެ ކަމަށް، އެރަށަށް ދިމާވެފައިވާ ބިމުގެ މައްސަލަ ނުވަތަ ޖާގައިގެ ދަތިކަން ހައްލު ހޯއްދަވާ ދެއްވާނެ ކަމުގެ ޔަގީންކަން ރައީސް ވަނީ ދެއްވާފަ. ހަމައެހެންމެ ބަނދަރުގެ ބޭރު ތޮށީގަ އުޅަނދުތައް އަޅާ މި ބަނދަރުގެ ބޭނުން ފުރިހަމަ ގޮތުގަ ހިފޭނެ ގޮތަށް އެ މަޝްރޫއު ވެސް ކުރިއަށް ގެންދަވާނެ ކަމުގެ ޔަގީންކަން ރައީސުލްޖުމްހޫރިއްޔާ ދެއްވާފައިވޭ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މިހާރު މިވަނީ ދާލު މީދޫއަށް ފައިބާ ވަޑައިގަންނަވާފަ. ރައީސުލްޖުމްހޫރިއްޔާއަށް މީދޫ ވަރަށް ހޫނު މަރުޙަބާއެއް ދެންނެވުމަށް ގިނަ އަދަދެއްގެ ރައްޔިތުން ބަނދަރު ސަރަހައްދުގަ އެބަތިބި. ރައީސްގެ މި ދަތުރުފުޅުތަކުގަ ބައެއް ވަޒީރުން ވެސް ބައިވެރިވަޑައިގަންނަވާ. އަދި ވަޒީރުން ވެސް މި ދަތުރުފުޅުތަކުގަ ބައިވެރިކުރެއްވުމުގެ އެންމެ މުހިއްމު ބޭނުމަކީ، ވީހާވެސް ބޮޑަށް ރައްޔިތުންގެ ގާތުން ރައްޔިތުންނަށް އެ ރަށަކަށް އެންމެ މުހިއްމު މަޝްރޫއުތަކުގެ ތަފްސީލުތައް ހިއްސާ ކުރެއްވުން. ރައީސްގެ މި ދަތުރުފުޅުތަކުގަ ބައެއް މަޝްރޫއުތަކުގެ ނިމުން ވަނީ އިފްތިތާޙްކޮށްދެއްވާފަ. ސިއްހީ މަރުކަޒަށް އިތުރުކޮށްފައިވާ ބައެއް އާ އިމާރާތް ހުޅުވާ ދެއްވުމާ، އޭޓީއެމް ހުޅުވާ ދެއްވުން ފަދަ ކަންކަން ހިމެނޭ. މާލީ ގޮތުން ރައްޔިތުން ބާރުވެރިކުރުމަށްޓަކާ ކުރިއަށް ގެންދާ މުހިއްމު މަސައްކަތެއް ގޮތުގަ މި އޭޓީއެމް ގާއިމް ކުރުން ވެސް ހަމަ ފާހަގަކޮށްލެވޭ. އަދި އޭޓީއެމްގެ ޚިދުމަތާ އެކީގަ މާލީ ގޮތުން ރައްޔިތުން ފުދުންތެރިކަން އިތުރުކުރުމަށް ނުވަތަ މާލީ ގޮތުން ރައްޔިތުންނަށް މުއާމަލާތް ކުރުމުގެ ފަސޭހަ އިންތިޒާމްތަކެއް ހަމަޖެހިގެންދާ ދިޔުން ހަމަ ފާހަގަކޮށްލެވޭ. މިގޮތުން މީދޫއަށް ބަލާއިރުގަ މީދޫގަ ވެސް ބެންކް އޮފް މޯލްޑިވްސްގެ އޭޓީއެމް ހުޅުވުމަށް ހަމަޖެހިފައިވޭ. މިގޮތުން މީދޫގަ ހަމައެހެންމެ ސިއްހީ މަރުކަޒުގެ އާ އިމާރާތް ވެސް ހުޅުވުމަށް ވަނީ ހަމަޖެހިފަ. އަދި އެހެންކަމުން މި ދަތުރުފުޅުތަކުގެ ތެރޭގަ ގިނަ މަޝްރޫއުތަކެއް މި ނިމޭ މަޝްރޫއުތައް އިފްތިތާޙްވެގެންދާ ދިއުމަކީ އޭގެ ޚިދުމަތް ފުރިހަމަ ގޮތުގަ ރައްޔިތުންނަށް ލިބޭނެ ކަމެއް ގޮތުގަ ފާހަގަކޮށްލަން. އަދި ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުތަކުގެ ތެރެއިން އެންމެ ބޮޑަށް ފާހަގަ ކުރެވޭ އަނެއް ކަމަކީ، ކޮންމެ ރަށްރަށަށް ދިމާވެފައިވާ ދަތިތައް ހައްލު ކޮށްދެއްވާނެ ކަމުގެ ޔަގީންކަން ރައްޔިތުންނަށް ދެއްވުން. އަދި ތަރައްގީގެ ގިނަ މަޝްރޫއުތަކެއް ރަށްރަށުގަ ހިންގަވާނެ ކަމުގެ ޔަގީންކަން ދެއްވަމުން ގެންދަވާ. އަދި މި އަހަރު ވެގެންދާނީ ރަށްރަށުގެ އުމްރާނީ ގޮތުން ގިނަ މަޝްރޫއުތަކެއް ކުރިއަށްދާނެ އަހަރަކަށް ރައީސް ވަނީ ފާހަގަކުރައްވާފަ. ހަމަ އެހެންމެ މާލީ ގޮތުންނާ އަދި އިޤްތިޞާދީ ގޮތުން ހުރި ދަތިތަކަށް ވަރަށް ބޮޑެތި ހައްލުތަކެއް އައިސް ހާލަތު ވަރަށް ބޮޑަށް ބަދަލުވާ ކަމަށް ރައީސް ވަނީ އިޝާރާތް ކުރައްވާފަ. އަދި މިވަގުތު ތިބޭފުޅުންނާ ހަމަ މައުލޫމާތު މި ހިއްސާކޮށްލަނީ މާލީ ވަޒީރު މޫސާ ޒަމީރު މެދުވެރިކޮށް. ވަޒީރު، ރައީސް ރޭ އިޝާރާތް ކުރެއްވި މިހާރު ރާއްޖޭގެ ހާލަތު ވަރަށް ބޮޑަށް ބަދަލުވާން ފަށާފައިވާ ކަމަށް، ޚާއްޞަ ގޮތެއްގަ މާލީ ހާލަތު، އިޤްތިޞާދީ ހާލަތު ރަނގަޅުވާން ފަށާފައިވާ ކަމަށް ރައީސް އިޝާރާތް ކުރައްވާ ހާލަތު ރަނގަޅުވުމަކީ ކޮބައިތޯ؟ އާދެ، އަޅުގަނޑު ހީވަނީ ރައީސް ވަރަށް ތަފްސީލްކޮށް ކިޔާ ދެއްވައިފި މިހާރު ރާއްޖޭގެ އިރާދަކުރެއްވިޔާ އިޤްތިޞާދު ދަނީ ރަނގަޅަށް. މި ރިއަލް އިކޮނޮމީ އެބަ ހަމަ ޕަރފޯމް ކުރޭ ރަނގަޅަށް. އަދި އޭގެ އިތުރުން މަސްވެރިކަން ވެސް ވަރަށް ރަނގަޅުވެފަ އަޅުގަނޑުމެންނަށް ބޭރު ފައިސާގެ ތަނަވަސްކަން އެވެސް ހަމަ ލިބިގެންދާނެ ސިނާއަތެއް. ހަމަ އެއާއެކު ޓޫރިޒަމް ވެސް އިރާދަކުރެއްވިޔާ މިދިޔަ އަހަރުތަކަށް ބަލާއިރު ވަރަށް ބޮޑުތަން ރަނގަޅުވަމުން މިދަނީ. ހަމަ އެއާއެކު ހަރަދު ކުޑަކުރުމާ އަދި އޭގެ އިތުރުން ޕްރޮޖެކްޓް ރެޝަނަލައިޒް ކުރުމާ މިކަންކަން އެޅޭ ފިޔަވަޅުތަކާ އެކުގަ އިރާދަކުރެއްވިޔާ މިއަހަރަކީ ތަނަވަސް އަހަރަކަށް ވެގެންދާނެ. ހަމަ އެއާއެކުގަ އަޅުގަނޑުމެންނަށް މި ފާހަގަކުރެވެނީ މިހާރު ކުރިން ނުކޮށް ހުއްޓާލާފަ ހުރި ޕްރޮޖެކްޓްތައް ވެސް އެކަށީގެންވާ ގޮތަކަށް ފަށާގަނެވޭނެ ގޮތަށް ރޭވިގެން ދާތަން. ވަރަށް ބޮޑެތި އަގުތައް ވެސް ބައެއް އަޅުގަނޑުމެންނަށް މި ފަހަކަށް އައިސް މި ފާހަގަކުރަނީ ވަރަށް ޕްރޮޖެކްޓްތަކުގެ އަގުތައް ވަރަށް ބޮޑެތިވެފަ ހުރީ. އެހެންވީމަ ޚަރަދު ކުޑަކޮށް ރައްޔިތުންނަށް ގިނަ މަސައްކަތްތަކެއް ކޮށްދެވޭނެ ގޮތަކަށް ރައީސް ރާވައިގެން ގެންދަވަނީ. އެހެންވީމަ އިރާދަކުރެއްވިޔާ މިއަހަރަކީ އުއްމީދީ އަހަރެއް. ދެން އެނގިވަޑައިގަންނަވާނެ ވަރަށް ގިނަ ރަށްރަށުގަ މިހާރުވެސް އަޅުގަނޑުމެންގެ ޓީމްތަކުން ގޮސްގެން ސަރުކާރުގެ އެސްއޯއީތަކުން ވެސް ބައެއް ޕްރޮޖެކްޓްތައް އެބަ ފަށާ. އަދި ހަމަ އެއާއެކު އެހެން ބައެއް މިސާލަކަށް އައިސް ޕްލާންޓް ކަހަލަ އެއްޗިހި ވެސް ހަމަ ބޭރު ކުންފުނިތަކުންނާ އަދި ރާއްޖޭގެ އެހެން ކުންފުނިތަކުން އެކަހަލަ ޕްރޮޖެކްޓްތައް ވެސް އެބަ ހިންގާ. އެހެންވީމަ އިރާދަކުރެއްވިޔާ މީ ހަމަ އިޤްތިޞާދަށް ތަނަވަސް މީހުންނަށް ވަޒީފާގެ ފުރުސަތުތައް އެކި ދާއިރާތަކުން ލިބިގެން ދާނެ އަހަރަކަށް ވެގެން ދާނެ. އަދި އޭގެ ހަމަ އެއާއެކު ޓޫރިޒަމް މިނިސްޓްރީން ވެސް ވަރަށް ގިނަ މަސައްކަތްތަކެއް އެބަ ކުރައްވާ، އިތުރަށް ރިސޯޓް ހުޅުވުމާ އަދި އޭގެ އިތުރުން ޓޫރިޒަމް ޕްރޮމޯޓް ކުރުމުގެ ރާއްޖޭގެ މިއަހަރަކީ ޓޫރިޒަމް ޕްރޮމޯޝަން އިރާދަކުރެއްވިއްޖެ ރާއްޖޭގެ ތާރީހުގެ އެންމެ ގިނަ ފައިސާ ހަރަދު ކުރެވޭނެ އެއް އަހަރު. އަޅުމެން މިހާރު ރާވާފަ އޮތީ 20 މިލިއަން ޔޫއެސް ޑޮލަރ އިރާދަކުރެއްވިޔާ މިއަހަރު ތެރޭ އަޅުމެން ޓޫރިޒަމް ޕްރޮމޯޝަންއަށް ވަރަށް އެކަށީގެންވާ ގޮތަށް އިންޑަސްޓްރީއާ ގުޅިގެން އަޅުން ޓޫރިޒަމް މިނިސްޓްރީ ޔަގީންކަން ދެއްވާފަ އޮތީ، ޓޫރިޒަމް އިންޑަސްޓްރީއާ ގުޅިގެން އިރާދަކުރެއްވިއްޔާ މިފަހަރު ރާއްޖެ ޕްރޮމޯޓް ކުރުމަށް މަސައްކަތް ކުރިއަށްދާނެ ކަމަށް އެނގިވަޑައިގަންނަވާނެ. އޭވިއޭޝަންގެ ދާއިރާއިން ވެސް އިތުރު އެއާކްރާފްޓް ގެނައުމާ އެއްކޮށް ހަމަ އަޅުމެންގެ ސިވިލް އޭވިއޭޝަންގެ ދާއިރާ ވެސް ވަރަށް ބޮޑަށް ކުރިއަރައިގެން ދާނެ ކަމަށް އަޅުމެން ބަލަނީ. އެހެންވީމަ، އަދި ހަމަ ކުރިން އަޅުގަނޑު ދަންނަވާހެން އައްޑޫއާ އަދި ހަނިމާދޫގެ އެއާޕޯޓްތައް ތަރައްގީވެގެން ހުޅުވިގެން އަންނައިރު އެވެސް ލިބިގެން ދާނެ ފުރުސަތެއް. އަދި ބެންކް އޮފް މޯލްޑިވްސް މެދުވެރިކޮށްގެން ރާއްޖޭގެ އެކި ސަރަހައްދުތަކުގަ ޓޫރިޒަމްގެ ސިނާއަތް ހުރިހާ ރައްޔިތުންނަށް ފޯރުކޮށްދިނުމަށްޓަކާ ރައީސް ގެންދަވާ ޕްރޮޖެކްޓް ވެސް އެބަ ކުރިއަށްދޭ. އެހެންވެ މީ އަޅުގަނޑުމެން ހަމަ އުއްމީދުކޮށްގެން އަޅުގަނޑުމެން ބޭނުންވެގެން ތިބި ފަދަ އަހަރަކަށް އިރާދަކުރެއްވިޔާ ވެގެން ދާނެ. ވަޒީރު، އަދި އެއް ސުވާލެއް އިނގޭތޯ. މި ރައީސްގެ ތަސައްވަރުގެ ހައުސިން މަޝްރޫއުތައް މިހާރު ކުރިއަށް ގެންދިއުމަށް ކަނޑައަޅުއްވާ، ރައީސް ވައުދުވެވަޑައިގެންފައިވާ ހުރިހާ ރަށެއްގެ މަޝްރޫއު ކުރިއަށް ގެންދިއުމަށް މި އިއުލާން ކުރައްވާފަ މިވަނީ. ކޮބާތޯ އެ މަޝްރޫއަށް ލިބޭ ތަރުހީބު ވަޒީރު ފާހަގަކުރައްވަނީ؟ މިހާރު އެ މަޝްރޫއުގެ ކިހާ ހިސާބެއްގަތޯ އޮތީ؟ މިހާރު ރައީސް އެންމެ އިސްކަމެއް ދެއްވާ އެއް ސިނާއަތު، އެއް ޕްރޮޖެކްޓަކީ ރައްޔިތުންނަށް ބޯހިޔާވަހިކަން ހޯދަދިނުން. އެގޮތުން އިއުލާންކޮށްގެން މިހާރު އަޅުގަނޑުމެންނަށް އެބަ ލިބޭ ޕްރައިވެޓް ސެކްޓަރ އިނިޝިއޭޓެޑް ޕްރޮޕޯސަލްސް އެބަ ލިބޭ. އަދި އޭގެ އިތުރުން ރައީސް މިހާރު މި އިމްރާން ވާނެ އިއްޔެގަ އެ އިއުލާން ކުރެއްވި، ކުޑަހުވަދޫގެ އިއުލާން ކުރެއްވިއިރު ވެސް މިހާރު ރައްޔިތުން ބޭނުންވާ ގޮތަށް މިސާލަކަށް ބައެއް މީހުން އަތުގަ ގޯއްޗެއް އޮވޭ، އެކަމަކު އެމީހުން ކޮންމެހެން ބޭނުން ނުވެދާނެ އެމީހުން މިސާލަކަށް ފްލެޓަކަށް ދާން. އެހެން އެމީހުންނަށް ވެސް އެ ބަޖެޓުގެ ތެރޭގަ އެމީހުންނަށް ގެ ހެދޭނެ ކަހަލަ ކޮންމެސް މެކޭނިޒަމެއް ރޭވުމަށްޓަކާ ހައުސިން މިނިސްޓްރީއާ އެކު މިހާރު މަސައްކަތް ފެށިއްޖެ. އަޅުގަނޑު ހީވަނީ މީ އަސްލު ވަރަށް ބޮޑު އިންގިލާބީ ބަދަލަކަށް ވެގެން ދާނެ. އަޅުގަނޑު ހަމަ ޚުދު އަޅުގަނޑު ހީވަނީ އަޅުގަނޑުގެ ބައެއް ރައްޓެހިން ވެސް ގުޅާފަ ބުނޭ ތީ ވަރަށް ރަނގަޅު ގޮތެކޭ. މިސާލަކަށް ގޯތި ހުރި މީހުންނަށް ވެސް އެމީހުންނަށް އެލިޖިބަލް ވެދާނެ މިސާލަކަށް ގޯއްޗެއް އޮތަސް ފްލެޓެއް. އެކަމަކު އޭގެ ބަދަލުގަ ފްލެޓުގެ ބަދަލުގަ އެމީހުންނަށް މިހާރު މިސާލަކަށް ކުޑަހުވަދޫގެ 500 ހައުސިން ޔުނިޓުގެ އެލޮކޭޝަން ތެރޭގަ އަޅުގަނޑު ހީވަނީ މި ބަދަލުވެގެން ދާނީ މި ގެވަޅު ނަގާފަ ތިބި މީހުންނަށް ތްރީ ބެޑްރޫމްގެ ގެއެއް ހެދޭނެ ކޮންމެސް ކަހަލަ މެކޭނިޒަމް. އެހެންވީމަ، މީ އަސްލުގަ ވަރަށް އުއްމީދީ އަހަރަށް ވަރަށް ގިނަ ކަންތައްތައް ފެށިގެން ދާނެ. ދެން ތި ވިދާޅުވި އަޅުގަނޑުމެންނަށް އެބަހުރި ޕްރައިވެޓް ސެކްޓާ ވަރަށް ގިނަ އިންކުއަރީޒް އެބަ އާދޭ. އިރާދަކުރެއްވިއްޔާ މި ރަމަޟާން މަސް ނިމިގެން ދާއިރަށް އަޅުގަނޑުމެންނަށް އޭގެ ތެރެއިން ބައެއް ޕްރޮޖެކްޓްތައް ފަށާގަނެވޭނެ ގޮތް ވެސް ވާނެ. އަޅުގަނޑުމެން ހަމަ އެ އުއްމީދުގަ މިހާރު މި މަސައްކަތް މި ކުރަނީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ވަޒީރު. އަދި އަޅުގަނޑު ތިބޭފުޅުންނާ ހަމަޔަށް މި ހިއްސާކޮށްލީ މާލީ ވަޒީރު މޫސާ ޒަމީރު މެދުވެރިކޮށް، ސަރުކާރުގެ މުހިއްމު މަޝްރޫއުތަކާ ގުޅޭ ގޮތުން. އަދި ކޮންމެއަކަސް ހަމަ ރައީސްގެ މި ދަތުރުފުޅުތަކުން ލިބިގެންދާ އުއްމީދުތައް ނުވަތަ މާލީ ގޮތުންނާ އަދި ހާއްސަގޮތެއްގަ ރަށްރަށުގެ ކުރިއެރުމާ ތަރައްގީއަށް ރާވާފައިވާ ކަންކަމާ ގުޅޭ ގޮތުން ވަޒީރު އިޝާރާތް ކުރެއްވި ގޮތަށް ހައުސިން މަޝްރޫއުތައް ރަމަޟާން މަހުގެ ތެރޭގަ ވެސް ބައެއް މަޝްރޫއުތަކުގެ އަމަލީ މަސައްކަތް ފެށޭނެ ކަމުގެ ޔަގީންކަން ވަޒީރު ވަނީ ދެއްވާފަ. އަދި އެގޮތުން ރާއްޖޭގެ ކަންކޮޅުތަކުގަ 12 ހާހަށްވުރެން ގިނަ ހައުސިން ޔުނިޓް އިމާރާތް ކުރުމަށް ރައީސްގެ ވައުދާ އެއްގޮތަށް އިއުލާން ކުރައްވާފަ ވާއިރުގަ އެ މަޝްރޫއުގެ ދަށުން މިހާތަނަށް އައިރުގަ ވަރަށް ގިނަ ޕާޓީތަކުން ނުވަތަ އަމިއްލަ ފަރާތްތަކުން ވެސް ޝައުގުވެރިކަން ފާޅުކޮށްފަ ވާ ކަމުގަ ވެސް ވަޒީރު އިޝާރާތް ކުރެއްވި. އާދެ، ދެން އަޅުގަނޑުމެން ހައުސިން މަޝްރޫއުތަކުގެ ތަފްސީލު ތިބޭފުޅުންނާ ހިއްސާކޮށްލީ ވަޒީރު މެދުވެރިކޮށް، ހަމައެހެންމެ، ރާއްޖޭގެ ދަނޑުވެރިކަމުގެ ސިނާއަތަކީ ވެސް މުހިއްމު ސިނާއަތެއް އިޤްތިޞާދުގަ ރައީސްގެ ތަޞައްވުރުގެ އިޤްތިޞާދީ ޚާއްޞަ ސަރަހައްދެއް ކަނޑައަޅުއްވާ، ދަނޑުވެރިކަމުގެ ދާއިރާ ކުރިއެރުވުމަށް ވެސް ވަނީ ނިންމަވާފަ. އަޅުގަނޑު މިވަގުތު ވަޒީރު މެދުވެރިކޮށް ތިބޭފުޅުންނާ ހަމަ އެކަމުގެ ތަފްސީލު ހިއްސާކޮށްލާނަން. ވަޒީރު، ކޮބާތޯ ރައީސްގެ މި އިޤްތިޞާދީ ސިޔާސަތުގަ ދަނޑުވެރިކަން ފުޅާކުރުމަށް ކަނޑައަޅުއްވާފައިވާއިރު، މި ދާއިރާއިން ކުރެވޭ މަސައްކަތްތަކަކީ ކިހާ މުހިއްމު މަސައްކަތްތަކެއް ކުރިއަށްދޭތޯ؟ މިހާރު ފުޑް ސެކިއުރިޓީއަކީ އެންމެ މުހިއްމު ކަންތައް. އަޅުމެންގެ ރާއްޖޭގެ ކޮވިޑް 19ގެ ފަހުން އަޅުމެންނަށް މި ދަސްވި ފިލާވަޅަކީ އަޅުމެން އަމިއްލައަށް އެބަ ފައިމައްޗަށް ތެދުވެ ކާބޯތަކެތި ރައްކާތެރިކަމާއެކީގަ ހައްދަން ޖެހޭ ވަރަށް. އިނގޭތޯ ވަރަށް މުހިއްމު ކަމެއް އެއީ. ހުރިހާ ރަށެއްގަވެސް ހަމަ މި އަޅުމެން އެބަޖެހޭ އަޅުމެންނަށް ގޭ ބިސީންނަށް ކެވޭނެ ވަރަށް އަތްފޯރާ ފަށުގަ ކާބޯތަކެތި ތައްޔާރު ކުރަން. އިނގޭތޯ ދެން އަޅުން މި ދަތުރުކުރި ރަށްރަށުގަ ހަމަ ވަރަށް ގިނަ ގޭގޭގަ ހަމަ ބެކްޔާޑްގަޔާ ފްރަންޓް ޔާޑްގަޔާ ގޭ ދޮރުމަތީގަ އެބަހުރި އަނެއް ކޮޕީ ފަތާ މުރަނގަޔާ މިހެން ގޮސް އަނެއް ބޮޑެތި ގަސްގަސް އެބަހުރި އިނގޭތޯ މިހާރު އަނެއް ބަނބުކެޔޮ ވެސް. ދެން މިކަހަލަ ގަސްގަހަކީ ހަގީގަތުގަ ދުނިޔެ ލެވެލްގަ ސުޕަރ ފުޑް އެއަށް ކިޔަނީ އިނގޭތޯ. އެއީ އެ ސުޕަރ ފުޑަކަށް ވާ ކަމަކީ އޭގަ ހިމެނޭ އެކި އެކި އަނެއް ހަރުދަނާ ބާވަތްތައް މި ދެންނެވި އަނެއް ވިޓަމިންސާ މިނަރަލްސާ މިހެން ގޮސް އަނެއް ހަށިގަނޑަށް ބޭނުންވާ އެންމެ ރަނގަޅު ނިއުޓްރިއެންޓްސް މި އަޅުގަނޑުމެންގެ ގައުމުގަ އެބަހުރި އެކަހަލަ ގަސްގަސް ހެއްދެން. އެހެންވީމަ އަޅުގަނޑުމެންގެ އިލްތިމާސަކީ ރައީސްގެ ވިޝަންއާ އެއްގޮތަށް ހަމަ ހުރިހާ ރަށެއްގަ ވެސް އަނެއް މިކަހަލަ އަޅުގަނޑުމެންގެ ކާނާގެ ބާވަތްތައް ހެއްދުން. ދެން އަޅުގަނޑުމެންގެ ފަސްގަނޑަކީ ވަރަށް ހާއްސަ ފަސްގަނޑެއް. އެއީ އަޅުމެންނަކީ މި ރަށްރަށް އުފެދިފަ ވަނީ ކޮރަލްލުން ދެއްތޯ. ދެން މި އަޅުގަނޑު ފަސްގަނޑު މި ހުންނަނީ ލޮނާ ފެނާ އެއްވެފަ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ނޭޓިވް ޕްލާންޓްސް އަޅުގަނޑުމެން ހެއްދުން އެންމެ މުހިއްމީ. މި ދެންނެވި ކަހަލަ، މި ދެންނެވި މުރަނގަ ފަތާ، ދެން އެކި ފަތްޕިލާވެލީގެ ބާވަތްތަކާ، ދެން އަނެއް އެހެން ގޮސް މި ޕެޝަން ފްރުޓް ވަރަށް ގިނަ ބޭފުޅުން ހައްދަވާ. ޕެޝަން ފްރުޓަކީ ވިޓަމިން ސީ އަށް ވަރަށް ރަނގަޅު އަނެއް ފްރުޓެއް އިނގޭތޯ. އޭގެ އިތުރުން އަޅުގަނޑުމެންނަށް ކެޔޮ ހަމަ ވަރަށް ގިނައިން ހެއްދިދާނެ އިނގޭތޯ. މިހާރު މިސާލަކަށް އަޅުގަނޑުމެން ހަމަ ގޭގޭގަ ނޫނިއްޔާ މި އަނެއް ހުސް ބިންތައް ހުރި ރަށްރަށުގަ ވަރަށް ރަނގަޅުވާނެ ކެޔޮގަސް އިންދުން. އޭރުން ހަމަ މުޅި ގައުމުގަ އަޅުމެން އެންމެން އެކައްޗެއް ކިޔާފަ މި ކެޔޮގަސް އިންދީމަ އަޅުމެންނަށް ފުޑް ސެކިއުރިޓީ ގޮތުން ކެޔޮ ދެން ބޭރުން ގެންނާކަށް ނުޖެހޭނެ މިސާލަކަށް އިނގޭތޯ. ދެން މިވަގުތު އަޅުމެން ވަރަށް އިސްކަމެއް ދެން އެބަ އަނެއް ރުއް ގަސްތަކަށް އިނގޭތޯ. އެ ރުކުގަ ފަނުގަ މިހާރު މިއުޅެނީ އަނެއް ބައްޔެއް އަޅައިގެން. ދެން މި ބަލީގެ ފަރުވާއެއް ހޯދުމަށްޓަކާ އަޅުގަނޑުމެން މިހާރު ޗައިނާ ސަރުކާރުގެ އެހީގެ ދަށުން އެބަ މަސައްކަތް ކުރަން ރިސާޗެއް ހަދަން، އެކްސްޕެރިމެންޓް ހަދާ އެބަ އަނެއް ހިންމަފުށި އެގްރިކަލްޗަރަލް ސެންޓަރގަ އަޅުމެން މިދަނީ މި މަސައްކަތް ކުރިއަށް ގެންދަމުން. ދެން އަޅުމެން މި ޒިޔާރަތް ކުރި ވަރަށް ގިނަ ރަށްރަށުގަ ވަރަށް މި އިލްތިމާސް އެބަ ކުރައްވާ ވަރަށް އެބަ ފިކުރު ބޮޑުވޭ މި ރުއްތައް އަޅުމެންނަށް ހިމާޔަތް ނުކުރެވޭތީ. ރުކަކުން މިހާރު ކާއްޓެއް ވެސް ނުލިބޭ. މި އަނެއް ކުރުނބާއެއް ވެސް ވަރަށް މަދު. އެހެންވެ މިކަމަށްޓަކާ އަޅުމެން އެބަ ވަރަށް އަނެއް ހިތްވަރުލާ މަސައްކަތް ކުރަން ފަރުވާއެއް ލިބޭތޯ. ދެން މި ފަރުވާ ހަމަ ލިބުމާ އެކީ އަޅުމެން ހުރިހާ ރަށަކަށް މި ހިއްސާ ކުރާނަން އިނގޭތޯ. ދެން އޭގެ އިތުރުން މިހާރު ވާލާ ކާޅުގެ އުނދަގޫ ވަރަށް ބޮޑުވެ ވާކަމަށް މި ރަށްރަށުގެ ބޭފުޅުން އެބަ ވިދާޅުވޭ. އެހެން މިކަމަށް ވެސް ހައްލެއް ހޯދުމަށް އަޅުމެން ހަމަ މިހާރު މަސައްކަތް ކުރަމުން މިދަނީ އިނގޭތޯ. އެއީ ދެން މިވަގުތު. ޝުކުރިއްޔާ ވަރަށް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަދި އަޅުގަނޑު ތިބޭފުޅުންނާ މި ހިއްސާކޮށްލީ ދަނޑުވެރިކަމާ ބެހޭ ވަޒީރު މެދުވެރިކޮށް ފުޑް ސެކިއުރިޓީ ނުވަތަ ކާނާގެ ޔަގީންކަން ކަށަވަރު ކުރުމަށްޓަކާ ކުރަމުން އަންނަ މަސައްކަތް. އަދި މިގޮތުން ރައީސްގެ ތަޞައްވުރުގެ ތެރޭގަ އިޤްތިޞާދީ ޚާއްޞަ ސަރަހައްދެއް ކަނޑައަޅާ، އެ ސަރަހައްދުގަ ދަނޑުވެރިކަން ވަރަށް ފުޅާ ދާއިރާއެއްގަ ކުރިއަށް ގެންދިއުމަށް ވަނީ ހިމަނާފަ. މި ރާއްޖޭގަ ބައެއް ބާވަތްތައް ހައްދާ އަދި ބޭރުން ކާބޯތަކެތި ޚާއްޞަގޮތެއްގަ ރާއްޖޭގަ ހެއްދޭ ބާވަތްތައް ރާއްޖެއަށް އެތެރެކުރެވޭ މިންވަރު މަދުކުރުމަށްޓަކާ ކުރިއަށް ގެންދާ ޚާއްޞަ މަޝްރޫއެއް. ރާއްޖޭގެ ރައްޔިތުންނަށް ބޭނުންވާ މިންވަރަށް ބައެއް ތަކެތި ރާއްޖޭގަ ހެއްދޭނެ ގޮތަށް ކަނޑައަޅުއްވާފައިވާ މުހިއްމު މަޝްރޫއެއް. އަދި ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރެއިން މި ރަށްރަށަށް ވަޑައިގެން ރައްޔިތުންނަށް ބޭނުންވާ މުހިއްމު މަސައްކަތު ތަފްސީލްތައް ހިއްސާކުރަމުންދާއިރުގަ، އެ ކަންކަމުގަ ގުޅޭގޮތުން ވަޒީރު މިދެއްވި އިންޓަވިއު ހަމަ ބޮޑަށް ފާހަގަވެގެން ދިޔައީ، ރައީސްގެ މި ވާހަކަފުޅުތައް މި ހިއްސާކުރަނީ ވަރަށް ބޮޑު ތަސައްވުރަކާ، ވަރަށް ބޮޑު ޕްލޭނަކާ އެއްކޮށް ކަމަށް. މިގޮތުން ބޯހިޔާވަހިކަމުގެ އެކަނި ބަލާލި ކަމުގަ ވީނަމަވެސް، އެކަމުގަ ކުރެވޭ މަސައްކަތްތައް ވެސް ވަރަށް ބާރަށް ކުރިއަށްދާކަން އެނގިގެން ހިނގައްޖެ. ރާއްޖޭގެ ކަންކޮޅުތަކުގަ ބޯހިޔާވަހިކަމުގެ ބިޔަ މަޝްރޫއުތައް ކުރިއަށްދާއިރު، އެ މަޝްރޫއުތައް ކުރިއަށް ގެންދިއުމަށްޓަކާ ބޭނުންވާ ކުންފުނިތައް ނުވަތަ ބިޑު ކާމިޔާބުކަމާ އެކީގަ ކުންފުނިތަކުން ހާސިލުކޮށް، ވަރަށް އަވަހަށް އެ މަޝްރޫއުތަކުގެ އަމަލީ މަސައްކަތް ފެށޭނެ ކަމުގެ ޔަގީންކަން ލިބިގެން ހިނގައްޖެ. ހަމައެހެންމެ ރާއްޖޭގެ މާލީ ހާލަތުވެސް ވަރަށް ބޮޑަށް ރަނގަޅުވެގެން ހިނގައްޖެކަން ވެސް އެނގިގެން ހިނގައްޖެ. އަދި ކުރިއަށް އޮތީ މިރަށުގެ އޭޓީއެމް ހުޅުވުން އަދި ސިއްހީ މަރުކަޒުގަ އަލަށް އިމާރާތްކޮށްފައިވާ ބައި ހުޅުވުމުގެ ރަސްމިއްޔާތުވެސް ކުރިއަށް އޮތުމާ އެކީގަ ތިބޭފުޅުންނާ ހަމަ ކަވަރޭޖްގެ ތެރެއިން ބައްދަލުކޮށްލާނަން. މިހާ ހިސާބުން ސްޓޫޑިއޯ ހަވާލުކޮށްލާނަން. ޝުކުރިއްޔާ މުއާޒް. އަޅުމެން ދެންމެ ތިބޭފުޅުންނާ ހަމައަށް މި ގެނެސްދިނީ ރައީސުލްޖުމްހޫރިއްޔާ ދާލު އަތޮޅަށް މިހާރު ފައްޓަވާފައިވާ ދަތުރުފުޅުގެ ތެރެއިން މިއަދުގެ ތިންވަނަ މަންޒިލް އާދެ ދާލު މީދުއަށް ވަޑައިގަތުމަށް އެމަނިކުފާނަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ ބަނދަރު ސަރަހައްދުގަ ކުރިއަށްދިޔަ ހަރަކާތާ ގުޅޭ މައުލޫމާތަށް. އަޅުމެންނަށް މި ފާހަގަކުރެވިގެން ދިޔަ އެމަނިކުފާނު ހަމަ މީދުއަށް ވަޑައިގެންނެވުމާއެކީގަ މީދޫ ރައްޔިތުންގެ ފަރާތުން ވެސް އެމަނިކުފާނާ އެމަނިކުފާނުގެ އަރިހުގަ ވަޑައިގެންނެވި ވަފްދަށް ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވާފައިވާކަން ގޮތުން ރައީސުލްޖުމްހޫރިއްޔާ ސަލާމް ކުރެއްވުމަށްޓަކާ ހަމަ ރަށުގެ ކުދި ބޮޑު ގިނަ އަދަދެއްގެ ރައްޔިތުން ބަނދަރު ސަރަހައްދަށް ޖަމާވެ، ރައްޔިތުންނާ ސަލާމް ކުރެއްވުމުގައި ވެސް ރައީސުލްޖުމްހޫރިއްޔާ ވަގުތުތަކެއް ހަމަ ހޭދަކުރެއްވި މަންޒަރު އަޅުމެންނަށް ފެނިގެން މިދިޔަ. ރައީސުލްޖުމްހޫރިއްޔާ އަތޮޅުތަކަށް މި ކުރައްވާ ދަތުރުފުޅުތަކުގެ މައިގަނޑު ބޭނުމަކީ، ރައްޔިތުންގެ ގާތަށް ވަޑައިގެން ރައްޔިތުންގެ ހާލު އަހުވާލު ބެއްލެވުން. އަދި ރަށްރަށުގެ ތަރައްގީއަށް ޖުމްލަ ގޮތެއްގައި އެ ރައްޔިތުން ބޭނުންވާ ކަންކަމަކީ ކޮބައިކަމާ އަދި ޚާއްޞަކޮށް ކައުންސިލްތަކަށް އެބޭފުޅުންގެ ޒިންމާތައް އަދާކުރުމުގެ މައިގަނޑު ގޮތެއްގަ މި ދިމާވާ ދަތިތަކާ އެހީތެރިކަން ބޭނުންވާ ދާއިރާތަކާ ގުޅޭގޮތުން، ކައުންސިލްތަކާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީތަކާ ބައްދަލުކުރައްވާ މަޝްވަރާ ކުރެއްވުން. އެގޮތުން އެމަނިކުފާނު އަތޮޅުތަކަށް ކުރައްވާ ކޮންމެ ދަތުރުފުޅަކަށް ބަލާލިކަމުގަ ވީނަމަވެސް އަޅުމެންނަށް ހަމަ ފާހަގަކުރެވޭ. އެންމެ ޚާއްޞަ އިސްކަމެއް ދެއްވައިގެން، އެންމެ ޚާއްޞަ އަހައްމިޔަތުކަމެއް ދެއްވާ އެއްކަމަކީ މި ރަށްރަށުގެ ރައްޔިތުންނާ ބައްދަލުކުރެއްވުން. އެގޮތުން ދާލު އަތޮޅަށް ފައްޓަވާފައިވާ ދަތުރުފުޅަށް ބަލާލާއިރުވެސް މިހާތަނަށް މީދޫ ހިމެނޭހެން ޖުމްލަ ހަތަރު ރަށަކަށް އެމަނިކުފާނު ވަޑައިގެންފައިވާއިރު، މީދޫގެ ރައްޔިތުންނާ ބައްދަލުކުރެއްވުން މިއަދު މިރޭ ބޭއްވުމަށް މިވަނީ ހަމަޖެހިފަ. މީގެ ކުރިން އެމަނިކުފާނު ވަޑައިގެންނެވި ހުރިހާ ރަށެއްގަވެސް ހަމަ ރަށުގެ ރައްޔިތުންނާވެސް ބައްދަލުކުރައްވާ. އެ ރަށްރަށަށް މި ސަރުކާރުން ތަރައްގީއަށް ގެންގުޅުއްވާ ތަސައްވުރުތަކާ، ކުރެއްވުމަށް އެމަނިކުފާނު ވައުދުވެވަޑައިގެންފައިވާ ވައުދުފުޅުތައް އަދި އެކަންކަން ހަގީގަތަކަށް ހެއްދެވުމަށްޓަކާ ކުރައްވަމުން ގެންދަވާ މަސައްކަތްޕުޅުތަކާ ގުޅޭ މައުލޫމާތުތައް ރައީސުލްޖުމްހޫރިއްޔާ ގެންދަވަނީ ހިއްސާ ކުރައްވަމުން. ދެން އަޅުމެންނަށް މި ކަވަރޭޖްގެ ތެރެއިން މި މުއާޒް މައުލޫމާތު ހިއްސާކުރަމުން ދިޔައިރު އަޅުމެންނަށް ހަމަ ދެ ވަޒީރަކު އަޅުމެންގެ މި ކަވަރޭޖަށް ބަސްދީގަތުން ވެސް ދެއްވާފަ އެބަވޭ. އެގޮތުން މި ކަވަރޭޖްގެ ތެރެއިން ފިނޭންސް މިނިސްޓަރ މޫސާ ޒަމީރު ދެއްކެވި ވާހަކަފުޅަށް ބަލާލާއިރު ހަމަ ސަރުކާރުން ޚަރަދު ކުޑަކުރުމަށް މި އަޅުއްވާފައިވާ ފިޔަވަޅުތަކާ އެކީގަ އިޤްތިޞާދީ ހާލަތު ރަނގަޅުކުރުމަށް މި ކުރަމުންދާ މަސައްކަތްތަކުގެ ހެޔޮ އަސަރު ހަމަ ފެންނަން ފަށާފައިވާކަން، ފެންނަމުންދާކަން ވަޒީރު މިވަނީ ފާހަގަކުރައްވާފަ. ހާއްސަކޮށް ހަމަ މިއަހަރަކީ ރާއްޖޭގެ އުފެއްދުންތެރިކަމުގެ ނިސްބަތް އަދި ފަތުރުވެރިކަމާ އެހެނިހެން މައިގަނޑު ސިނާއަތްތަކަށް ބެލިކަމުގަ ވީނަމަވެސް ހަމަ ކުރިއެރުންތަކެއް ލިބިގެން ދާނެ އަހަރެއްގެ ގޮތުގަ އެމަނިކުފާނު މިވަނީ ފާހަގަކުރައްވާފަ. ހާއްސަކޮށް ހަމަ މާލީ ހާލަތު ރަނގަޅު ކުރުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާގެ ވިސްނުންފުޅުތަކާ އިރުޝާދުގެ ތެރެއިން މި އަޅުއްވަމުންދާ ފިޔަވަޅުތަކާ އެކީގަ ހަމަ ޚަރަދު ކުޑަކުރުމަށް މި ކުރެވޭ މަސައްކަތްތަކާ އެކީގަ އެކަށީގެންވާ ހަމަ ކުރިއެރުންތަކެއް އިޤްތިޞާދަށް އަންނަމުން ދާކަން އެމަނިކުފާނު ވެސް ވަނީ ފާހަގަކުރައްވާފަ. ހާއްސަކޮށް ފަތުރުވެރިކަމަށް ބަލާލާއިރު ހަމަ ފަތުރުވެރިކަމުގެ ސިނާއަތް ވެސް މިއަހަރު ކުރިއަރައިގެން ދާނެ ކަމަށް މި އަންދާޒާ ކުރެވޭކަން ވަޒީރު ވަނީ ފާހަގަކުރައްވާފަ. މީގެ އިތުރަށް ހަމަ އާ ސަރަހައްދަކަށް ފަތުރުވެރިކަން ފުޅާކުރުމަށް ކުރެވޭ މަސައްކަތްތަކުގެ ވެސް ހަމަ ކުރިއެރުންތަކެއް ލިބިގެން ދާނެ އަހަރެއްގެ ގޮތުގަ މިއަހަރު ވެގެން ދާނެކަން އެމަނިކުފާނު ވަނީ ފާހަގަކުރައްވާފަ. ރާއްޖޭގެ އެކި ކަންކޮޅުތަކަށް ފަތުރުވެރިކަމުގެ ސިނާއަތް ފުޅާކުރުމަށް ކުރެވޭ މަސައްކަތުގެ ތެރެއިން އައްޑޫއާ އުތުރުން ހއ. ހދ. ބޮޑު ތިލަދުންމަތި މި ހިމެނޭ ސަރަހައްދުގަވެސް ފަތުރުވެރިކަން ފުޅާކުރުމަށްޓަކާ ހަމަ ސަރުކާރުގެ ޚާއްޞަ ވިސްނުންތަކެއް ޚާއްޞަ މަސައްކަތްޕުޅުތަކެއް ކުރިއަށް ދާކަން ވަޒީރު ވަނީ ފާހަގަކުރައްވާފަ. މީގެ އިތުރަށް ހަމަ މިއަހަރުގެ ބަޖެޓަށް ބަލާލާއިރު، މިއަހަރަކީ ފަތުރުވެރިކަން އިޝްތިހާރުކޮށް ޕްރޮމޯޓް ކުރުމަށްޓަކާ ހަމަ އެންމެ ބޮޑު އަދަދެއް ކަނޑައެޅިގެން ތަންފީޒު ކުރެވޭ އަހަރުކަން އެމަނިކުފާނު ވަނީ ފާހަގަކުރައްވާފަ. މިއާއެކީގަ ހަމަ ރާއްޖެ އިޝްތިހާރު ކުރުމަށްޓަކާ، ކަމާ ގުޅުންހުރި ވުޒާރާތައް ގުޅިގެން، އިދާރާތައް ގުޅިގެން ޚާއްޞަ މަސައްކަތްތަކެއް ހަމަ ކުރަމުން ދާކަން އެމަނިކުފާނުގެ ވާހަކަފުޅުގަ ވަނީ ފާހަގަކުރައްވާފަ. މިގޮތަށް ކުރެވޭ މަސައްކަތްތަކުގެ ތެރޭގަވެސް ރާއްޖެ ދަތުރުކުރާ އެއާލައިންތައް އިތުރުކުރުމަށް އާ މަންޒިލްތަކަށް ރާއްޖެ އިޝްތިހާރުކުރުމަށް މި ކުރެވޭ މަސައްކަތްތަކަށް ހަމަ ޚާއްޞަ އަހައްމިޔަތުކަމެއް ދީގެން މަސައްކަތް ކުރައްވަމުން ގެންދަވާކަން މާލީ ވަޒީރު ނުވަތަ ފިނޭންސް މިނިސްޓަރގެ ވާހަކަފުޅު ބަލާލާއިރު ހަމަ ފާހަގަކުރެވިގެންދިޔަ. އެއަށްފަހު އަޅުމެންނަށް މި ކަވަރޭޖްގެ ތެރެއިން ބަސްދީގަތުން ދެއްވާފަވަނީ ދަނޑުވެރިކަމާ ދިރޭތަކެއްޗާ ބެހޭ ވުޒާރާގެ ފަރާތުން ހަމަ ވަޒީރު ޑޮކްޓަރ މަރިޔަމް މާރިޔާ. ދަނޑުވެރިކަމާ ބެހޭ ވަޒީރުގެ ވާހަކަފުޅަށް ބަލާލާއިރު ހަމަ ސަރުކާރުގެ ސިޔާސަތުތަކަށް ބަލާލާއިރު ހަމަ ފުޑް ސެކިއުރިޓީ ނުވަތަ ކާނާގެ ޔަގީންކަން ކަށަވަރު ކުރުމަކީ ޚާއްޞަ އަހައްމިޔަތުކަމެއް ދެއްވައިގެން މި މުހިއްމު މަސައްކަތްތަކެއް ކަމަށް މި ކުރެވެމުންދާ ދާއިރާއެއްގެ ގޮތުގަ އެ ވަޒީރުވެސް މިވަނީ ފާހަގަކުރައްވާފަ. ޚާއްޞަކޮށް ރައްޔިތުންނަށް އަތްފޯރާ ފަށެއްގަ ކާނާގެ ޔަގީންކަން ކަށަވަރު ކޮށްދިނުމަށްޓަކާ ދަނޑުވެރިކަން ހަމަ ހުރިހާ ފަންތިއެއްގަވެސް ހަމަ ކުރެވޭނެހެން ރާއްޖޭގެ އެކި ކަންކޮޅުތަކަށް ފުޅާކުރުމަށް ޚާއްޞަ މަސައްކަތްޕުޅުތަކެއް ކުރައްވަމުން ގެންދަވާކަން އެކަމަނާވެސް ވަނީ ފާހަގަކުރައްވާފަ. އަދި ވުޒާރާއާ ހަވާލުވެވަޑައިގެން މިވީ މުއްދަތުގެ ތެރޭގަ ވަޑައިގެންނެވި ބައެއް ރަށްރަށުން މި ލިބިވަޑައިގެންނެވި ބައެއް ތަޖުރިބާގެ އަލީގަވެސް ބައެއް ކަންކަން އެކަމަނާ ވަނީ ހިއްސާކުރައްވާފަ. އެގޮތުން ޚާއްޞަކޮށް މި ވާލާ ކާޅުގެ މި އުނދަގޫ ހަމަ ކުރިމަތިވާތީ އެކަންކަމަށް ހައްލުތަކެއް ހޯދުމަށްޓަކާ މަސައްކަތްތަކެއް ކުރަމުން ދާކަން ވަޒީރު ވަނީ ފާހަގަކުރައްވާފަ. މީގެ އިތުރަށް ހަމަ ރާއްޖޭގެ އެކި ސަރަހައްދުގައިވެސް ހަމަ މި ކާށި ލިބުމުގަ ހުރި ދަތިތައް އަދި ރުއްގަސްތަކަށް މި ތަފާތު ބަލިތައް ޖެހި އެކަންކަން ހައްލު ކުރުމަށްޓަކާ އެކަށީގެންވާ ކުރިއެރުންތަކެއް ހޯދުމަށްޓަކާ މި ދިރާސާތަކެއް ކުރެވި ހަމަ މަސައްކަތްތަކެއް ކުރެވެމުން ދާކަން ވަޒީރުގެ ވާހަކަފުޅުގަ ވަނީ ފާހަގަކުރައްވާފަ. ރައީސުލްޖުމްހޫރިއްޔާ ދާލަތޮޅަށް މިހާރު ފައްޓަވާފަވާ ދަތުރުފުޅުގެ ތެރޭ މީގެ ކުޑައިރުކޮޅެއް ކުރިން މީދުއަށް ވަޑައިގެންނެވުމާ އެކީގަ އެމަނިކުފާނަށް ހޫނު މަރުޙަބާއެއް ދެންނެވި މަންޒަރު އަޅުމެންނަށް ދެންމެ ފެނިގެން މިދިޔައީ. މުއައްޒަޒް ފާހަގަކުރި ފަދައިން އެމަނިކުފާނުގެ މި ދަތުރުފުޅުގެ ތެރެއިން ކުރިއަށް ދެން އޮތީ އެރަށުގަ ގާއިމްކުރުމަށް ހަމަޖެހިފައިވާ ބީއެމްއެލްގެ އޭޓީއެމް ހިދުމަތް އިފްތިތާޙު ކޮށްދެއްވުން. އަޅުމެން ތިބޭފުޅުންނާ ހަމައަށް އެ ރަސްމިއްޔާތު ވެސް ހަމަ ފެށުނުހާ އަވަހަކަށް ވަގުތުން ކަވަރޭޖް ގެނެސްދެމުން ދާނަން. އެކޮޅުން މަންޒަރާ ހަމަ މައުލޫމާތާ އަޑު ތިބޭފުޅުންނާ ހިސާބަށް ހިއްސާ ކުރަމުން ދާނަން. މީގެ އިތުރަށް ހަމަ އެމަނިކުފާނުގެ މި ދަތުރުފުޅުގެ ތެރެއިން މީދޫގަ ހަމަ ބައެއް ޚާއްޞަ ކަންކަން ކުރިއަށް ގެންދިއުމަށް މިވަނީ ހަމަޖެހިފައި. އެގޮތުން މީދޫ ހެލްތް ސެންޓަރަށް އަލަށް އިތުރުކުރެވޭ މި ބައި ރަސްމީކޮށް ހުޅުވުން މިވަނީ ހަމަޖެހިފަ. އަދި މީގެ އިތުރަށް ހަމަ އެންމެ ޚާއްޞަ އެއްކަމެއްގެ ގޮތުގަ އެރަށުގެ ރައްޔިތުންނާއެކީ ބާއްވާ ބައްދަލުކުރެއްވުން މިރޭ ބޭއްވުމަށް މިވަނީ ހަމަޖެހިފަ. ރައީސުލްޖުމްހޫރިއްޔާ ދާލަތޮޅަށް މި ފައްޓަވާފަވާ ދަތުރުފުޅު ފައްޓަވާފަވަނީ އިއްޔެ ހަވީރު. އެގޮތުން އިއްޔެ އެންމެ ފުރަތަމަ މި ދަތުރުފުޅުގެ މަންޒިލެއްގެ ގޮތުގަ އެމަނިކުފާނު ވަޑައިގެންފަވަނީ އެއަތޮޅު ވެރިކަން ކުރާ ރަށް ކުޑަހުވަދޫއަށް. ކުޑަހުވަދޫއަށް ވަޑައިގެން އެރަށުގަ ހަމަ މުހިއްމު މަޝްރޫއުތަކެއް އިފްތިތާޙުކޮށްދެއްވާފަވާކަން ފާހަގަކޮށްލެވޭ. މީގެ ތެރޭގަ އާ ހޮސްޕިޓަލް އިމާރާތުގެ މަސައްކަތް ފެށުމާ އަދި ހަމަ އެހެންމެ ބީއެމްއެލްގެ އާ އިމާރާތް އެޅުމުގެ މި އާ އިމާރާތުގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތުގަ ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ ބައިވެރިވެވަޑައިގެންފަ. މީގެ އިތުރަށް ކުޑަހުވަދޫ ރައްޔިތުންނާއެކީ ބޭއްވި ބައްދަލުކުރެއްވުމަށް ބަލާލާއިރު ހަމަ އެރަށުގެ ތަރައްގީއަށް ސަރުކާރުން ގެންގުޅުއްވާ މުހިއްމު ސިޔާސަތުތަކާ މި ރައްޔިތުންނަށް އެމަނިކުފާނު ވެވަޑައިގެންފަވާ ވައުދުފުޅުތަކާ އެކަންކަން ހަގީގަތަކަށް ހެއްދެވުމަށްޓަކާ ކުރައްވަމުން ގެންދަވާ މަސައްކަތްޕުޅުތައް އެމަނިކުފާނު ވަނީ ހިއްސާ ކުރައްވާފަ. މިގޮތުން އެރަށުގެ ބިން ހިއްކުމުގެ ކަންކަން ހަމަ ވަރަށް އަވަހަށް ފެށިގެން ދާނެކަން، އަދި ހަމަ އެހެންމެ ހައުސިންއަށް މިހުރި މައްސަލަތައް ހައްލުކުރުމަށްޓަކާވެސް ސަރުކާރުން ގެންގުޅުއްވާ ސިޔާސަތުތައް އެމަނިކުފާނު ވަނީ ހިއްސާ ކުރައްވާފަ. މީގެ އިތުރަށް މި ރަސްމިއްޔާތުގެ ތެރޭގަ ކޮމާޝަލް ޕޯޓް ގާއިމްކުރުމުގެ އެއްބަސްވުމުގައިވެސް ސޮއިކޮށްފަވާކަން ފާހަގަކޮށްލެވޭ. އެމަނިކުފާނުގެ ދަތުރުފުޅުގެ ދެވަނަ ދުވަސް އާދެ، މިއަދަށް ބަލާލާއިރު، މިއަދު މިހާތަނަށް އައިރު ހަމަ މި ޖުމްލަ މިއަދު މި ދަތުރުފުޅަށް ބަލާލާއިރު، ތާވަލްކުރެވިފަ މިވަނީ ތިން ރަށަކަށް ވަޑައިގަތުމާ އެގޮތުން ފުރަތަމަ މަންޒިލެއްގެ ގޮތުގަ އެމަނިކުފާނު މިއަދު ހެނދުނު މާއެނބޫދޫއަށް ވަޑައިގެންފަވާއިރު، މާއެނބޫދޫ ރައްޔިތުންގެ ފަރާތުން ވެސް ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ އެމަނިކުފާނުގެ އަރިހުގަ ވަޑައިގެންނެވި ވަފްދަށް ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވާފަވާކަން ފާހަގަކޮށްލެވޭ. މާއެނބޫދޫއަށް ކުރެއްވި ދަތުރުފުޅުގެ ތެރެއިން އެރަށުގަ ސަރުކާރުން މި ގާއިމްކޮށްފަވާ ހެލްތް ސެންޓަރ އެކްސްޓެންޝަން އިމާރާތް ރަސްމީކޮށް ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ހުޅުވާ ދެއްވާފަ. މީގެ އިތުރަށް އެރަށުގަ ބީއެމްއެލް އޭޓީއެމް މި ބަހައްޓާ ހިދުމަތް ރަސްމީކޮށް އިފްތިތާޙު ކޮށްފަވާކަން ހަމަ ފާހަގަކޮށްލެވޭ. އަދި އެއާއެކީގަ ހަމަ ރައްޔިތުންނާއެކީ މި ބޭއްވި ބައްދަލުކުރެއްވުމަށް ބަލާލާއިރު ހަމަ މާއެނބޫދޫގެ ތަރައްގީއަށްވެސް މުހިއްމު ކަންތައްތަކެއް ރޭވިފަ ހުރިކަން އަދި އެކަންކަން ހަގީގަތަކަށް ހެއްދެވުމަށްޓަކާ ހަމަ މުހިއްމު މަސައްކަތްޕުޅުތަކެއް ކުރައްވަމުން ގެންދަވާކަން ރައީސުލްޖުމްހޫރިއްޔާގެ ވާހަކަފުޅުގަ ވަނީ ފާހަގަ ކުރައްވާފަ. ޖުމްލަ ގޮތެއްގަ ހަމަ ރައްޔިތުންގެ ކަންބޮޑުވުން ހުރި އެކި ދާއިރާތަކަށް ހާއްސަ އަހައްމިޔަތުކަމެއް ދީގެން، ހާއްސަ އިސްކަމެއް ދީގެން މަސައްކަތް ކުރައްވަމުން ގެންދަވާކަން ރައީސުލްޖުމްހޫރިއްޔާ މާއެނބޫދޫ ރައްޔިތުންނާ ބައްދަލުކުރައްވާ ދެއްކެވި ވާހަކަފުޅުގަވެސް ވަނީ ފާހަގަ ކުރައްވާފަ. މި އެންމެ ހާއްސަ އެއް ވާހަކަފުޅެއްގެ ގޮތުގަ ހާއްސަކޮށް ކުރިއަށް އޮތް ދެ ހަފްތާއެއްހާ ދުވަހުގެ ތެރޭގަ އެރަށުގެ ބިން ހިއްކުމަށްޓަކާ ހަދަންޖެހޭ އީއައިއޭގެ މަސައްކަތް ނިންމާ ބިން ހިއްކުމުގެ މަޝްރޫޢުގެ އަމަލީ މަސައްކަތް ހަމަ ފެށިގެން ދާނެކަމުގެ އުފާވެރި ޚަބަރު ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރޭ މާއެނބޫދޫ ރައްޔިތުންނާ ހިއްސާ ކުރައްވާފަ އެބަވޭ. މި މަޝްރޫޢަށް ބަލާލާއިރު ޖުމްލަ 30 ހެކްޓަރުގެ ބިން ހިއްކުމަށް ހަމަޖެހިފަވާއިރު ހަމަ ރައްޔިތުން ބޭނުންވާ ގޮތަށް، ހިއްކޭ ސަރަހައްދާ ވަކިން އިތުރު 2 ހެކްޓަރު ހަމަ ހިއްކިގެން ދާނެކަން، ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ފާހަގަ ކުރައްވާފަ. ދެން މި މަޝްރޫޢަކީ ހަމަ އެ ރަށަށް ޒަމާނުއްސުރެ ކުރިމަތިވެފައި އޮތް ބިމުގެ މައްސަލައަށް ހަމަ އެދެވިގެންވާ ހައްލުތަކެއް ލިބި، ހާއްސަކޮށް ބޯހިޔާވަހިކަމާ އިޤްތިޞާދީ ގޮތުން މި ރަށަށް އިތުރު ފުރުސަތުތައް އިތުރުކުރުމަށްޓަކާ ހަމަ މުހިއްމު މަޝްރޫޢެއްގެ ގޮތުގަ، އެމަނިކުފާނު ވަނީ ފާހަގަ ކުރައްވާފަ. މީގެ އިތުރަށްވެސް ހަމަ، ރިޔާސީ އިންތިޚާބުގެ ދުވަސްވަރު އެމަނިކުފާނު މާއެނބޫދޫއަށް ވައުދުވެވަޑައިގެންނެވި ބިން ހިއްކުމުގެ އިތުރަށް މި ކުޅިވަރުގެ ވަސީލަތްތައް ގާއިމްކޮށްދެއްވުމަށްޓަކާ، ކުރައްވަމުން ގެންދަވާ މަސައްކަތްޕުޅުތަކުގެ ތަފްސީލްވެސް ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ހިއްސާކުރައްވާފަ. އެއަށްފަހު މިއަދު މެންދުރު އެމަނިކުފާނު ވަޑައިގެންފަ ވަނީ އަތޮޅު ބަނޑިދޫއަށް. ބަނޑިދޫއަށް ވަޑައިގެން ބަނޑިދޫގަ އެމަނިކުފާނު ވަނީ ސަރުކާރުން އެރަށުގަ ތަރައްގީ ކުރުމަށް ހަމަޖެހިފައިވާ އައިސް ޕްލާންޓްގެ އަމަލީ މަސައްކަތް ފެށުމުގެ ރަސްމިއްޔާތުގަ ބައިވެރިވެވަޑައިގެންފަ. މީގެ އިތުރަށް ހަމަ ބީއެމްއެލްގެ އޭޓީއެމް ބެހެއްޓުމުގެ އަމަލީ މަސައްކަތް ވެސް އެމަނިކުފާނު ވަނީ، އަމަލީ މަސައްކަތް ފެށުމަށްޓަކާ ބޭއްވި ރަސްމިއްޔާތު އެމަނިކުފާނު ވަނީ ބައިވެރިވެވަޑައިގެން އެ ކަންކަމުގަ ހަމަ ހަރަކާތްތެރިވެފަ. މީގެ އިތުރަށް ހަމަ ބަނޑިދޫގެ ރައްޔިތުންނާ ބައްދަލުކުރައްވާ ދެއްކެވި ވާހަކަފުޅުތަކަށް ބަލާލާއިރު ހަމަ ބަނޑިދޫގެ ތަރައްގީއަށް އެމަނިކުފާނު ޖުމްލަ ގޮތެއްގަ، ވައުދުވެވަޑައިގެންފަވާ ވައުދުތައް ފުއްދެވުމަށްޓަކާ ކުރައްވަމުން ގެންދަވާ މަސައްކަތްޕުޅުތަކުގެ ތަފްސީލް އެމަނިކުފާނު ވަނީ ހިއްސާ ކުރައްވާފަ. މީގެ އިތުރަށް ހަމަ، ސަރުކާރުގެ ފަލްސަފާއަކީ މި ރައްޔިތުންގެ އަޑު އަހައިގެން، ކަންކަމަށް ހައްލު ހޯދުންކަން އެމަނިކުފާނު ވަނީ ފާހަގަކުރައްވާފަ. ހާއްސަކޮށް އަތޮޅުތަކަށް އެމަނިކުފާނު މި ކުރައްވާ ދަތުރުފުޅުތަކުގެ ވެސް އެންމެ މުހިއްމު ބޭނުމަކީ މި ރައްޔިތުންގެ ހާލު، ރައްޔިތުންގެ ހުރި ކަންބޮޑުވުންތައް، ސަރުކާރުން ފޯރުކޮށްދޭ އެކި އެކި ހިދްމަތްތައް ރަށުގަ ލިބެން ހުރި އެކި އެކި ހިދްމަތްތަކާ ޖުމްލަ ގޮތެއްގަ ސަރުކާރުގެ ސިޔާސަތުތަކާ ގުޅިގެން ހަމަ ރައްޔިތުންގެ މިހުރި ހިޔާލާ މަޝްވަރާ ހޯދުން. އަދި އެއާއެކީގަ ހަމަ، މި ދަތުރުފުޅުތަކުގެ ތެރެއިން ކައުންސިލްތަކާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީތަކާ އެރަށްރަށުގަ ހަރަކާތްތެރިވާ މުއައްސަސާތަކާ ވެސް އެމަނިކުފާނު ހަމަ ބައްދަލުކުރައްވަމުން ގެންދަވާކަން ފާހަގަކުރެވޭ. އެމަނިކުފާނު ބަނޑިދޫގަ ދެއްކެވި ވާހަކަފުޅުގަ ހަމަ މިގޮތަށް މި ކުރެވޭ ބައްދަލުވުންތަކުގެ ވެސް އެންމެ މުހިއްމު ބޭނުމަކީ، ރައްޔިތުންގެ ފަރާތުން މިހުރި ކަންބޮޑުވުންތަކާ އަދި މި ހިދުމަތްތައް އިތުރަށް ހަރުދަނާ ކުރުމުގަ ގެންނަން ބޭނުންވާ ބަދަލުތަކާ ގުޅިގެން ރައްޔިތުންގެ ހުރި ހިޔާލާ މަޝްވަރާ ހޯދުންކަން އަދި ސިޔާސަތުތައް އެކުލަވާލުމުގަވެސް ހަމަ މިކަންކަމަށް ވަރަށް ބޮޑަށް ރިއާޔަތް ކުރެވިގެން، މި ސަރުކާރުގެ ކަންކަން ހަމަ ބައްޓަން ކުރައްވަމުން ގެންދަވާނެކަން އެމަނިކުފާނު ވަނީ ފާހަގަކުރައްވާފަ. މިހާތަނަށް އައިރުވެސް ހަމަ މިކަންކަމަށް ޚާއްޞަ އިސްކަމެއް ދެއްވައިގެން މަސައްކަތްޕުޅުތަކެއް ކުރައްވާކަން އެމަނިކުފާނު ވަނީ ފާހަގަކުރައްވާފަ. އަދި ރައްޔިތުންނާ އެކީ މި ބޭއްވޭ ބައްދަލުވުންތަކުން ކައުންސިލްތަކާ ޑަބްލިއުޑީސީއާ މުއައްސަސާތަކުގެ ވެރިންނާ އެކީ މި ބޭއްވޭ ބައްދަލުވުންތަކުން ރައްޔިތުންގެ އުއްމީދުތަކާ ބޭނުންވާ ކަންކަން ހަމަ ވަރަށް ބޮޑަށް ސާފުވެވަޑައިގެން، ރައްޔިތުންނާ އެކު ހަމަ ވަގުތު ހޭދަ ކުރައްވަނީ ވެސް މި ރައްޔިތުން ބޭނުންވާ ކަންކަން އޮޅުން ފިލުއްވުމަށްކަން އެމަނިކުފާނު ވަނީ ހަމަ ތަކުރާރު ކުރައްވާފަ. މީގެ އިތުރަށް ހަމަ ބަނޑިދޫގެ ރައްޔިތުން އެންމެ ބޮޑަށް މި ބޭނުންވާ ކަންކަމަށް ބަލާލާއިރު ހަމަ އެރަށުގެ ފަޅުތެރެއިން ޖާގަ އެންމެ ބޮޑަށް ލިބޭ މިންވަރަށް، ބިން ހިއްކުމަށް ބޭނުންވާކަން އަދި ފައިބަރުގެ މަސައްކަތް ފަދަ ކަންކަން ވެސް ހަމަ އެ ސަރަހައްދަށް ބަދަލުކުރަން އެދޭކަން ރައީސް މިވަނީ ފާހަގަކުރައްވާފަ. ރައީސުލްޖުމްހޫރިއްޔާ ބަނޑިދޫގެ ރައްޔިތުންނަށް ދެއްވި ޔަގީންކަމަކީ، ރައްޔިތުން އެދޭ މިފަދަ ކަންކަމަށް ހަމަ ފުރިހަމަ އިޖާބަ ސަރުކާރުގެ ފަރާތުން ދެއްވާނެކަން. އެގޮތުން ކައުންސިލުން ހަމަ ރައްޔިތުންގެ މަޝްވަރާ ހޯދައިގެން، ކައުންސިލުން މިހާރު މި ބިން ބޭނުން ކުރެވޭ ގޮތް ހޯދާ ތަރުތީބު ކުރެވޭ ގޮތް މުރާޖާ ކުރުމަށް ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ އެދިވަޑައިގެންފަ. އަދި ހަމަ އެންމެ ލަސްވެގެން އަންނަ އަހަރު އެރަށުގެ ބިން ހިއްކިގެން ދާނެކަން ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ފާހަގަކުރައްވާފަ. މީގެ އިތުރަށް ހަމަ މި މަޝްރޫޢު ކުރިއަށް ދާއިރު އެރަށުގެ ރަށްގިރުމުގެ މައްސަލައަށް ވެސް ހަމަ ހައްލުތަކެއް ހޯއްދަވާ ދެއްވާނެކަން ރައީސް ވަނީ ފާހަގަކުރައްވާފަ. ރަށުގެ ބަނދަރުގެ ބޭރު ތޮށި ޖާގަ އިތުރުކޮށްދިނުމަށް ހަމަ ކައުންސިލާ ރައްޔިތުން އެދިފަވާކަން ފާހަގަކުރައްވާ، މަސްވެރިކަން ކުރާ ރަށްރަށުން ހަމަ މިފަދަ ބަދަލުތަކަށް އެދެމުން ދާކަން ރައީސް ވަނީ ފާހަގަކުރައްވާފަ. އެހެންކަމުން ބަނދަރު މި ބޮޑުކުރުމަށް މި ކުރެވޭ މަސައްކަތުގަ މިކަންކަމަށް ރިއާޔަތް ކުރައްވާނެ ކަމަށް ވެސް ރައީސް ވަނީ ފާހަގަކުރައްވާފަ. މިހާ ހިސާބުން އަޅުމެން ތިބޭފުޅުންނާ ހިސާބަށް މީދޫގަ މި ގާއިމްކުރުމަށް ހަމަޖެހިފައިވާ ބީއެމްއެލް އޭޓީއެމް ހިދުމަތް އިފްތިތާޙުކުރުމަށް ބާއްވާ ރަސްމިއްޔާތު ގެނެސްދިނުމަށްޓަކާ މުއާޒާ ހަވާލުކޮށްލާނަން. ޝުކުރިއްޔާ. އަދި ރާއްޖޭގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ އޭޓީއެމްގެ ޚިދުމަތް ކުރިއަށް ގެންދިއުމަށްޓަކާ ނުވަތަ ފެށުމަށް ކުރިއަށް ގެންދާ މަޝްރޫޢުގެ ތެރެއިން މީދޫގަ މިވަނީ އޭޓީއެމްއެއް ގާއިމްކޮށްފަ. އަދި މިހާ ހިސާބުން ރައީސުލްޖުމްހޫރިއްޔާ މި އޭޓީއެމް ހުޅުވުމުގެ ރަސްމިއްޔާތު ތިބޭފުޅުންނަށް ހަމަ ވަގުތުން ގެނެސްދޭނަން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إنا فتحنا لك فتحا مبينا. ليغفر لك الله ما تقدم من ذنبك وما تأخر وما تأخر ويتم نعمته عليك ويهديك صراطا ويهديك صراطا مستقيما وينصرك الله نصرا عزيزا. هو الذي أنزل السكينة في قلوب المؤمنين في قلوب المؤمنين ليزدادوا إيمانا مع إيمانهم ولله جنود السماوات والأرض وكان الله عليما حكيما. صدق الله العظيم. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަމްދާ ޝުކުރު ކުރަން. މުޙައްމަދު ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޞަލަވާތާ ސަލާމް ދެއްވުން އެދި ދުޢާ ކުރަން. މި ޞަލަވާތާ ސަލާމްގައި އެކަލޭފާނުގެ އާލުންނާ އަޞްޙާބުން ޝާމިލް ކުރަން. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، މިނިސްޓަރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޢިއްޒަތްތެރިން، ބޭންކް ކަސްޓަމަރުން، އައްސަލާމު ޢަލައިކުމް. އާދެ، މިއަދަކީ މި ރަށަށް ވަރަށް މުހިއްމު ދުވަހެއް. ދިވެހިރާއްޖޭގެ މީހުން އުޅޭ ހުރިހާ ރަށަކަށް ބޭންކިން ހިދުމަތް ދިނުމަށް ހިންގޭ މަޝްރޫޢުގެ ދަށުން މި ރަށުގަ މިއަދު ސެލްފް ސަރވިސް ބޭންކިން ގާއިމް ކުރެވިގެން މިދަނީ. މިއާ އެއްކޮށް އޭޓީއެމް މެދުވެރިކޮށް، އެކައުންޓުން ފައިސާ ނެގުމާ، ފައިސާ ޖަމާކުރުމާ، އަދި އެކައުންޓުން ފައިސާ، އެއް އެކައުންޓުން އަނެއް އެކައުންޓަށް ފައިސާ ޓްރާންސްފާ ކުރުމާ، ލޯނަށާ ކާޑަށް ފައިސާ ދެއްކުން ފަދަ ހިދުމަތްތައް ލިބިގެންދާނެ. އާދެ، މިއަދު މި އޭޓީއެމް ހުޅުވަން ރައީސުލްޖުމްހޫރިއްޔާ އިފްތިތާޙު ކޮށްދެއްވާ ކަމަކީ، އެމަނިކުފާނު މި ކަމަށް ދިވެހިރާއްޖޭގެ ހުރިހާ ރައްޔިތުންނަށް ކޮންމެ ރަށެއްގަ ވެސް ބޭންކިން ހިދުމަތް ލިބޭނެ ގޮތް ހަމަޖެއްސެވުމަށް ދެއްވާ އިސްކަމުގެ ފުރިހަމަ ހެއްކެއް. އެހެންކަމުން ރައީސުލްޖުމްހޫރިއްޔާއަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. މި ޕްރޮޖެކްޓުގަ އެހީވި ހުރިހާ ފަރާތްތަކަށް، މިނިސްޓްރީ އޮފް އިކޮނޮމިކް ޑިވެލޮޕްމަންޓް، އަދި ސިޓީތަކާ ކައުންސިލްތަކާ ބެހޭ އިދާރާ، ކައުންސިލްތައް، އަދި ބޭންކްގެ މުވައްޒަފުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އެއާއެކު އަޅުގަނޑު ވާހަކަ ނިންމާލުމުގެ ކުރިން އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާއަށް ޝުކުރު ދެންނެވުމާއެކު މި އޭޓީއެމް އިފްތިތާޙު ކޮށްދެއްވުން އެދި ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. އާދެ، މިހާރު ކުރިއަށް މިދަނީ ބޭންކް އޮފް މޯލްޑިވްސުން މީދޫގަ ގާއިމްކޮށްފައިވާ އޭޓީއެމް ހުޅުވުމުގެ ރަސްމިއްޔާތު. އާދެ، މިގޮތުން މި އޭޓީއެމްގެ ޚިދުމަތް ފައްޓަވާ މި ދެއްވަނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އަދި މި އޭޓީއެމްއަކީ ސެލްފް ސަރވިސް އޭޓީއެމްއެއް. އެއީ ހުރިހާ ޚިދުމަތެއް އޭޓީއެމުން ލިބޭނެ ފަދަ، ލިބޭ އޭޓީއެމްއެއް. އެގޮތުން ބޭންކުތަކުގެ އެގޮތުން ފައިސާ ނެގުމާ، ފައިސާ ޖަމާކުރުމާ، އެއް އެކައުންޓުން އަނެއް އެކައުންޓަށް ފައިސާ ޓްރާންސްފާ ކުރުމާ، ލޯނަށް ފައިސާ ދެއްކުމާ، އަދި ބޭންކުގެ އެހެނިހެން ބައެއް ޚިދުމަތްތައް ވެސް މި ސެލްފް ސަރވިސް އޭޓީއެމުން ލިބޭނެ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ އޭޓީއެމްގެ ޚިދުމަތް ފައްޓަވާދެއްވުމުގެ ގޮތުން އޭޓީއެމުން ފައިސާ މި ނެންގެވި. އަދި މި ކާޑު ކައުންސިލާ ހަވާލު ކުރުމަށް ވަނީ ހަމަޖެހިފަ. ވަރަށް ހާއްސަ އައިޓަމެއް. އާދެ، މި ރަށުގަ އޭޓީއެމް ހިދުމަތް ފެށުން ފާހަގަ ކުރުމުގެ ގޮތުން ރައީސުލްޖުމްހޫރިއްޔާގެ ފަރާތްޕުޅުން ކައުންސިލަށް އޭޓީއެމް ހުޅުވާދެއްވި ހާއްސަ ކާޑު ހަވާލުކޮށްދެއްވުން. އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، އަދި ކައުންސިލްގެ ރައީސް އިބްރާހިމް ނަސީމް. ޝުކުރިއްޔާ ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. ޝުކުރިއްޔާ މީދޫ ކައުންސިލްގެ ރައީސް އިބްރާހިމް ނަސީމް. މިއާ ހިސާބުން މި ރަސްމިއްޔާތު ނިމުނީ. އެންމެހާ ބޭފުޅުންނަށް ވަރަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. އާދެ، ދެންމެ އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ ބޭންކް އޮފް މޯލްޑިވްސްގެ އޭޓީއެމް ހުޅުވުމަށްޓަކާ ބޭއްވި ޚާއްޞަ ރަސްމިއްޔާތު. އާދެ، މި ރަސްމިއްޔާތުގަ އޭޓީއެމް މި ހުޅުވާދެއްވީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އާދެ، ރައީސުލްޖުމްހޫރިއްޔާގެ ސިޔާސަތުގެ ތެރޭގަ ރާއްޖޭގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ އޭޓީއެމް ގާއިމްކުރުން ހިމެނޭ. އެ ސިޔާސަތުގެ ދަށުން މީދޫގަ ވެސް އޭޓީއެމް މިވަނީ ގާއިމްވެފަ. މީގެ ކުރިން ރައީސް ވަޑައިގެންނެވި ރަށްރަށުގަސް ވަނީ އޭޓީއެމްގެ ޚިދުމަތް ފައްޓަވާ ދެއްވާފަ. މިގޮތުން މި އެމަނިކުފާނު އޭޓީއެމްގެ ޚިދުމަތް މި ދަތުރުފުޅުގެ ތެރެއިން ފައްޓަވާ ދެއްވީ ތިން ވަނަ ރަށް. އާދެ، އަޅުގަނޑު ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެމުން މިދިޔަ ކަވަރޭޖް މިވަގުތަށް މި ކުރުކޮށްލާފަ ސްޓޫޑިއޯއާ ހަވާލުކޮށްލާނަން. ޝުކުރިއްޔާ މުޢާޒް. އަޅުގަނޑުމެން ދެންމެ ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ ރައީސުލްޖުމްހޫރިއްޔާ ދާލު އަތޮޅަށް މިހާރު ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން ދާލު މީދޫއަށް ވަޑައިގެން އެރަށުގަ ބޭންކް އޮފް މޯލްޑިވްސްގެ އޭޓީއެމްގެ ޚިދުމަތް އިފްތިތާޙު ކޮށްދެއްވި ރަސްމިއްޔާތު ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން. މި ރަސްމިއްޔާތުގަ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މިވަނީ މި ރަށުގަ ބެހެއްޓިފައިވާ ބީއެމްއެލްގެ އޭޓީއެމްގެ ޚިދުމަތް ރަސްމީކޮށް ފައްޓަވާ ދެއްވާފަ. އަދި އެކަމުގެ ޓޯކަން ނުވަތަ އެ ބޭނުންކުރެއްވި ކާޑު ހަމަ ކައުންސިލާ ހަވާލު ކުރައްވާފައިވާކަން ފާހަގަކޮށްލެވޭ. ބީއެމްއެލްގެ ސީއީއޯ މި ރަސްމިއްޔާތުގަ ދެއްކެވި ވާހަކަފުޅަށް ބަލާލާއިރު، މި ބޭންކް އޮފް މޯލްޑިވްސްގެ ޚިދުމަތް މުޅި ރާއްޖެ ފުޅާކުރުމަށްޓަކާ ހާއްސަކޮށް އޭޓީއެމްގެ ޚިދުމަތް މުޅި ރާއްޖެ ފުޅާކުރުމަކީ ރައީސުލްޖުމްހޫރިއްޔާގެ މުހިއްމު ސިޔާސަތެއް ކަމަށް ވާއިރު، މިކަން ހަގީގަތަކަށް ހެއްދެވުމަށްޓަކާ ކުރައްވަމުން ގެންދަވާ މަސައްކަތްޕުޅުތަކަށް ހަމަ އިތުރުވެގެންދާ ބޮޅެއްގެ ގޮތުގަ ބީއެމްއެލްގެ ސީއީއޯ މުޙައްމަދު ޝަރީފް މިވަނީ ފާހަގަކުރައްވާފަ. އަދި މީދޫގަ މި ބެހެއްޓުނު އޭޓީއެމްއަށް ބަލާލާއިރު ވެސް ހަމަ މި އޭޓީއެމްއަކީ ބޭންކުގެ އެހެން ސެލްފް ސަރވިސް އޭޓީއެމް ސިސްޓަމްތަކެކޭ އެއްފަދައިން ހަމަ ލިބެން ހުރި ހުރިހާ ހިދުމަތްތަކެއް ލިބެން ހުންނާނެ އޭޓީއެމްއެއްގެ ގޮތުގަ މިވަނީ ފާހަގަކުރައްވާފަ. އެގޮތުން ފައިސާ ޖަމާކުރުމާ ފައިސާ ނެގުމުގެ އިތުރަށް ހަމަ ސެލްފް ސަރވިސް އޭޓީއެމް މެޝިންތަކުން މި ލިބެން ހުރި އެހެނިހެން ހިދުމަތްތައް ވެސް ހަމަ މި ތަނުން ލިބިގެން ދާނެކަން ބީއެމްއެލްގެ ސީއީއޯ ވެސް މިވަނީ ފާހަގަ ކުރައްވާފަ. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅަށް ބަލާލާއިރު އެމަނިކުފާނު މީދޫއަށް މިހާރު ވަޑައިގެންފަވާއިރު ހަމަ މީދޫގެ ރައްޔިތުންނާ ވެސް ބައްދަލުކުރެއްވުމަށް ހަމަޖެހިފަ އެބަވޭ. އަދި އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީތަކާ ކައުންސިލްގެ މެމްބަރުންނާ ވެސް ބައްދަލުކުރެއްވުމަށް ހަމަޖެހިފަވާއިރު އަޅުގަނޑުމެން ހަމަ ތިބޭފުޅުންނާ ހަމަޔަށް ކަވަރޭޖްގެ ކުރިން ހުރި ވަގުތުތަކުގަ ހަމަ މި މައުލޫމާތުތައް ހިއްސާކުރަމުން ދާނެ. އެމަނިކުފާނުގެ މި ދަތުރުފުޅަކީ ތިން ދުވަހުގެ މުއްދަތަކަށް ކުރައްވާ ދަތުރުފުޅެއް. މިއަދަކީ ދަތުރުފުޅުގެ ދެވަނަ ދުވަސް. މިއަދުގެ އެންމެ ފަހު މަންޒިލެއްގެ ގޮތުގަ އެމަނިކުފާނު ވަޑައިގެންފައިވަނީ މީދޫއަށް. މީދޫގެ އޭޓީއެމްގެ ހިދުމަތް ރަސްމީކޮށް އިފްތިތާޙުކޮށްފަވާއިރު، އެރަށުގަ ސަރުކާރުން ގާއިމްކޮށްފަވާ ހެލްތް ސެންޓަރުގެ އެކްސްޓެންޝަން އިމާރާތް ވެސް ހަމަ ރަސްމީކޮށް މި ދަތުރުފުޅުގެ ތެރެއިން ރައީސުލްޖުމްހޫރިއްޔާ ހުޅުވާ ދެއްވުމަށް މިވަނީ ހަމަޖެހިފަ. މީގެ އިތުރަށް ވެސް ހަމަ އެރަށުގަ ބައެއް އެހެނިހެން މަޝްރޫއުތައް އިފްތިތާޙު ކުރެއްވުމުގެ އިތުރަށް ހަމަ މިރޭ އެންމެ ހާއްސަ އެއްކަމެއްގެ ގޮތުގަ ރައްޔިތުންނާއެކީ ބާއްވާ ބައްދަލުކުރެއްވުން ވެސް ހަމަ ކުރިއަށް ދާނެކަން ފާހަގަކޮށްލެވޭ. މީދޫއަށް ވަޑައިގެންނެވުމުގެ ކުރިން އެމަނިކުފާނު މިއަދު ވަޑައިގެންފަ މިވަނީ ދެ މަންޒިލަކަށް، އެއީ މިއަދު ހެނދުނު މާއެނބޫދޫއަށް އަދި މެންދުރު ބަނޑިދޫއަށް. މިހާތަނަށް ޖުމްލަ ހަތަރު ރަށަކަށް އެމަނިކުފާނު ވަޑައިގެންފަ އެބަވޭ. އެގޮތުން އިއްޔެ ހަވީރު ފެއްޓެވި ދަތުރުފުޅުގެ އެންމެ ފުރަތަމަ މަންޒިލެއްގެ ގޮތުގަ އެމަނިކުފާނު ވަޑައިގެންފަ ވަނީ ކުޑަހުވަދޫއަށް. ކުޑަހުވަދޫއަށް ވަޑައިގެން ރައްޔިތުންނާ ބައްދަލުކުރެއްވުމުގެ އިތުރަށް ހަމަ އެރަށުގަވެސް ބައެއް މުހިއްމު މަޝްރޫއުތައް އިފްތިތާޙުކޮށްފަވާކަން ފާހަގަކޮށްލެވޭ. އެގޮތުން ސަރުކާރުގެ ފަރާތުން އެރަށުގަ ގާއިމްކުރުމަށް ހަމަޖެހިފައިވާ އާ ހޮސްޕިޓަލް އިމާރާތުގެ މަސައްކަތް ހަވާލުކޮށްފަވާއިރު، ބީއެމްއެލްގެ އާ އިމާރާތުގެ މަސައްކަތްވެސް ހަމަ މި އަމަލީ ގޮތުން ފަށްޓަވާފަވާކަން ހަމަ ފާހަގަކުރެވޭ. މީގެ އިތުރަށް ހަމަ ކޮމާޝަލް ޕޯޓް އެގްރިމެންޓްގަ ވެސް ސޮއިކޮށްފަވާކަން ފާހަގަކޮށްލެވޭ. މިއަދު އެމަނިކުފާނު އެންމެ ފުރަތަމަ މާއެނބޫދޫއަށް ވަޑައިގެންފަވާއިރު، މާއެނބޫދޫގަ ހެލްތް ސެންޓަރުގެ އެކްސްޓެންޝަން އިމާރާތް ރަސްމީކޮށް ހުޅުވާ ދެއްވާފަވާއިރު، އެރަށުގަ ގާއިމްކޮށްފަވާ ބީއެމްއެލް އޭޓީއެމްގެ ހިދުމަތްވެސް އިފްތިތާޙުކޮށްދެއްވާ، ހިދުމަތް ރަސްމީކޮށް އެރަށުގަ މިވަނީ ފައްޓަވާ ދެއްވާފަ. މީގެ އިތުރަށް ބަނޑިދޫއަށް އެމަނިކުފާނު ކުރެއްވި ދަތުރުފުޅުގައި އެރަށުގަ ސަރުކާރުގެ ފަރާތުން ގާއިމްކުރުމަށް ހަމަޖެހިފައިވާ އައިސް ޕްލާންޓްގެ އަމަލީ މަސައްކަތް ފައްޓަވާ ދެއްވާފަވާއިރު، ބީއެމްއެލް އޭޓީއެމް ބެހެއްޓުމުގެ އަމަލީ މަސައްކަތް ވެސް ހަމަ ފައްޓަވާ ދެއްވާފަވާކަން ފާހަގަކޮށްލެވޭ. ތިންވަނަ މަންޒިލެއްގެ ގޮތުގަ އަދި މިއަދުގެ މި ދަތުރުފުޅުގެ ތެރެއިން ވަޑައިގަތުމަށް ހަމަޖެހިފައިވާ އެންމެ ފަހު ރަށެއްގެ ގޮތުގަ އެމަނިކުފާނު މީގެ ކުޑައިރުކޮޅެއް ކުރިން މީދުއަށް ވަޑައިގެންފައިވާއިރު، އަޅުމެން ދެންމެ ތިބޭފުޅުންނާ ހަމައަށް މި ހިއްސާކޮށްލީ ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރެއިން މީދޫގަ ގާއިމްކޮށްފައިވާ ބީއެމްއެލްގެ އޭޓީއެމްގެ ހިދުމަތް ރަސްމީކޮށް ފެށުމަށް ބޭއްވި ރަސްމިއްޔާތު. މީގެ އިތުރަށް ހަމަ މިއަދު އެމަނިކުފާނުގެ މި ދަތުރުފުޅުގެ ތެރެއިން މީދޫގަ ސަރުކާރުން ގާއިމްކުރުމަށް ހަމަޖެހިފައިވާ ހެލްތް ސެންޓަރ އެކްސްޓެންޝަން އިމާރާތް ރަސްމީކޮށް ހުޅުވާ ދެއްވުމުގެ އިތުރަށްވެސް ހަމަ ބައެއް އެހެނިހެން މަޝްރޫއުތައް އިފްތިތާޙުކޮށްދެއްވުމަށް ހަމަޖެހިފައިވާއިރު، މިރޭ އެރަށުގެ ރައްޔިތުންނާއެކީ ބާއްވާ ހާއްސަ ބައްދަލުކުރެއްވުން ވެސް ކުރިއަށް ދާނެކަން ފާހަގަކޮށްލެވޭ. އަޅުމެން ތިބޭފުޅުންނާ ހިސާބަށް މައުލޫމާތުތައް މި ހިއްސާކުރަމުން ދިޔައީ ރައީސުލްޖުމްހޫރިއްޔާ ދާލު އަތޮޅަށް މިހާރު ފައްޓަވާފައިވާ ދަތުރުފުޅާ ގުޅޭގޮތުން. މި ދަތުރުފުޅާ ގުޅޭ އިތުރު މައުލޫމާތު އަޅުމެންގެ ކުރިއަށް ހުރި ޚަބަރުގަޑިތަކުގައި ގެނެސްދެވޭނެ ވާހަކަ ދަންނަވާލަން. އަދި އެއާއެކީގަ ހަމަ ދަތުރުފުޅު ކުރިއަށް ދާވަރަކުން މި މުހިއްމު ހަރަކާތްތައް އަޅުމެން ތިބޭފުޅުންނާ ހިސާބަށް ހަމަ ވަގުތުން ގެނެސްދެމުން ދާނެ ވާހަކަ ދަންނަވާލަން. އެމަނިކުފާނުގެ މި ދަތުރުފުޅަށް ބަލާލާއިރު، މި ދަތުރުފުޅުގެވެސް މައިގަނޑު ބޭނުމަކީ ހަމަ ދާލު އަތޮޅުގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށަކަށް ވަޑައިގެން އެމަނިކުފާނު ރިޔާސީ ކެމްޕޭންގެ ދުވަސްވަރު އެ ރަށްރަށަށް ވެވަޑައިގެންފައިވާ ވައުދުފުޅުތައް ހަގީގަތަކަށް ހެއްދެވުމަށްޓަކާ ކުރައްވަމުން ގެންދަވާ މަސައްކަތްޕުޅުތަކާ މިއަހަރަށް ޖުމްލަ ގޮތެއްގަ އެ ރަށްރަށުގެ ތަރައްގީއަށް ރޭވިފަ ހުރި މުހިއްމު މަސައްކަތްތަކާ، ރައްޔިތުންނަށް އެމަނިކުފާނު ވެވަޑައިގެންފައިވާ ވައުދުފުޅުތައް ހަގީގަތަކަށް ހެދުމަށް މި ކުރެވެމުންދާ މަސައްކަތްތަކާ ގުޅޭ މައުލޫމާތުތައް ރައްޔިތުންނާ ހިއްސާކުރުން އަދި ހަމައެއާއެކީގަ ރައްޔިތުންނަށް މި ފޯރުކޮށްދޭންޖެހޭ ހިދުމަތްތައް ފޯރުކޮށްދިނުމުގަ ކައުންސިލްތަކަށް ޖުމްލަ ގޮތެއްގަ މި ދިމާވާ ދަތިތަކަކީ ކޮބައިތޯ ބަލާ، ކައުންސިލްތަކަށް އެހީތެރިކަން ބޭނުންވާ ދާއިރާތަކުން އެހީތެރިކަން ފޯރުކޮށްދެވުމަށްޓަކާ ސަރުކާރުގެ ތެރެއިން ކުރެވެން ހުރި މަސައްކަތްތަކާ ގުޅޭ މައުލޫމާތުތައް ހިއްސާކުރުން. އެގޮތުން މި ދަތުރުފުޅުތަކަށް ބަލާލާއިރު ހަމަ އެމަނިކުފާނުގެ އަރިހުގަ ވަޒީރުންގެ މަޖިލީހުގަ ނިސްބަތްވެވަޑައިގަންނަވާ ހަމަ ވަޒީރުން ވެސް ބައިވެރިވެވަޑައިގަންނަވާކަން އަޅުމެންނަށް ހަމަ ފާހަގަކުރެވޭ. މި ދަތުރުފުޅަށް ބަލާލާއިރު ވެސް ހަމަ އެ މުހިއްމު ދާއިރާތަކުން ހަމަ ގިނަ ވަޒީރުންތަކެއް އެމަނިކުފާނުގެ އަރިހުގަ ބައިވެރިވެވަޑައިގަންނަވާކަން އެބަ ފާހަގަކުރެވޭ. އެހެންކަމަށް ވުމާއެކީގަ، ކައުންސިލްތަކާ ޑަބްލިއުޑީސީގެ މެމްބަރުންނާ އެކީގަ މި ބާއްވާ ބައްދަލުކުރެއްވުންތަކުގަ ރައީސުލްޖުމްހޫރިއްޔާ މި ހިއްސާކުރައްވާ މައުލޫމާތުތަކުގެ އިތުރުން ހަމަ އެ ވުޒާރާތައް ހިންގެވުމާ ހަވާލުވެ ތިއްބެވި ވަޒީރުން މެދުވެރި ކުރައްވާ އެ ވުޒާރާއަކާ ގުޅުންހުރި ކަންކަމާ ގުޅިގެން މި ހުރި ކަންކަން ހަމަ ހިއްސާ ކުރައްވަމުން ގެންދަވާކަން ވެސް ފާހަގަކޮށްލެވޭ. މީގެ އިތުރަށް ހަމަ އެންމެ ޚާއްޞަ އެއްކަމެއްގެ ގޮތުގަ ރައްޔިތުންގެ ހާލު ގާތުން ބެއްލެވުމަށާ އަދި ރަށްރަށުގެ ތަރައްގީއަށް ސަރުކާރުން މި ގެންގުޅުއްވާ ސިޔާސަތުތައް ހާމަކުރެއްވުމަށްޓަކާ ރަށްރަށުގެ ރައްޔިތުންނާއެކީ މި ބާއްވާ ބައްދަލު ކުރެއްވުންތައް އަޅުމެންނަށް ހަމަ ވަރަށް ބޮޑަށް އެބަ ފާހަގަކުރެވޭ. މި ކޮންމެ ބައްދަލުވުމަކަށް ބަލާލާއިރުވެސް ހަމަ ސީދާ އެމަނިކުފާނު ވަކިވަކިން އެ ރަށްރަށަށް ވެވަޑައިގެންފައިވާ ވައުދުފުޅުތައް ނުވަތަ އެ އަތޮޅަކަށް އެ ސަރަހައްދަކަށް އެ ރަށެއް ނިސްބަތްވާ ސަރަހައްދަކަށް ވެވަޑައިގެންފައިވާ ވައުދުފުޅުތަކާ ގުޅިގެން ވެސް މިހާތަނަށް ކުރެވިފަ ހުރި މުހިއްމު މަސައްކަތްތަކާ ރޭވިފަ ހުރި މުހިއްމު ކަންކަމާ ހާއްސަކޮށް މިއަހަރުގެ ބަޖެޓްގެ ތެރެއިން ހަމަ މި ރަށްރަށުގަ ހިނގާނެ މުހިއްމު މަޝްރޫއުތަކުގެ މައުލޫމާތު އެމަނިކުފާނު ހިއްސާކުރައްވާކަން ފާހަގަކޮށްލެވޭ. ތަފާތު އެކި ދާއިރާތަކަށް ބަލާލާއިރު ސިއްހީ ތައުލީމީ މީގެ އިތުރަށް އެންމެ މުހިއްމު އެއްކަމެއްގެ ގޮތުގަ މިއަހަރުގެ ބަޖެޓަށް ބަލާލާއިރު ވެސް ހަމަ ސަރުކާރުގެ އެންމެ ޚާއްޞަ އިސްކަމެއް މި ދެއްވާ ދާއިރާއަކީ ބޯހިޔާވަހިކަން. އެހެންކަމަށް ވުމާއެކީގަ ހަމަ ކެމްޕޭންގެ ދުވަސްވަރު އެމަނިކުފާނު އެ ރަށްރަށަށް ވަކިވަކިން ވެވަޑައިގެންފައިވާ ހައުސިން މަޝްރޫއުތަކުގެ ތެރެއިން މި ކުރެވޭ މަސައްކަތްތަކާ އަދި ޚާއްޞަކޮށް މިއަހަރުގެ ފުރަތަމަ ކުއާޓާގެ ތެރޭގަ އެމަނިކުފާނު ވައުދުވެވަޑައިގެންފައިވާ ފަދައިން މި ސަރުކާރުން ޚަރަދުކޮށްގެން ސަރުކާރުގެ ބަޖެޓުގެ ތެރެއިން ހިންގުމަށް ހަމަޖެހިފައިވާ މަޝްރޫއުތައް ހިންގާނެ ފަރާތްތައް ހޯދުމަށްޓަކާ މިހާރު މިވަނީ ކޮންޓްރެކްޓަރުން ހޯދުމަށް އިއުލާން ކުރެވިފަ. އެހެންވީމަ މި މަސައްކަތުގެ ތެރެއިން ވެސް ހަމަ ރަށްރަށަށް ކަނޑައެޅިފައިވާ އަދަދުތައް އެމަނިކުފާނު ހަމަ ހިއްސާކުރައްވަމުން ގެންދަވާކަން އަޅުމެންނަށް އެބަ ފާހަގަކުރެވޭ. މީގެ އިތުރަށް ހަމަ ބޯހިޔާވަހިކަމުގެ މައްސަލަ ހައްލުކުރުމަށް މިކުރެވޭ މަސައްކަތްތަކާ އެކު އެކީގަ ހަމަ ރަށްރަށަށް މި ކުރިމަތިވެފައިވާ ބިމުގެ ޖާގައިގެ މައްސަލަ ހައްލުކުރުމަށްޓަކާ ބިން ހިއްކުމާ ގޮނޑުދޮށް ހިމާޔަތްކުރުމަށް މިކުރެވޭ މަސައްކަތްތަކުގަ ހަމަ މިއަހަރަށް ރޭވިފަ ހުރި ކަންކަން އެމަނިކުފާނު މި ދަތުރުފުޅުތަކުގެ ތެރެއިން ހިއްސާކުރައްވަމުން ގެންދަވާކަން އެބަ ފާހަގަކުރެވޭ. ގޮތުން މިހާތަނަށް ވަޑައިގެންނެވި ބައެއް ރަށްރަށަށް ބަލާލާއިރު، ޚާއްޞަކޮށް ބަނޑިދޫއަށް ބަލާލާއިރު ހަމަ ބަނޑިދޫގެ މި ބިން ހިއްކުމުގެ ކަންކަން އީއައިއޭގެ މަސައްކަތް ދެތިން ހަފްތާ ތެރޭގަ ހަމަ ނިންމާ ފެށިގެން ދާނެކަން އެމަނިކުފާނު ވަނީ ފާހަގަކުރައްވާފަ. މީގެ އިތުރަށް މާއެނބޫދުއާ ކުޑަހުވަދޫ މި ރަށްރަށަށް ބެލިކަމުގަ ވީނަމަވެސް ހަމަ ބިމުގެ ޖާގައިގެ މައްސަލަ ހައްލުކުރުމަށްޓަކާ ހަމަ ސަރުކާރުގެ ޕްލޭންތަކެއް ހުރިކަން އެމަނިކުފާނު ވަނީ ފާހަގަކުރައްވާފަ. މީގެ އިތުރަށް ހަމަ ސީދާ މި އަހަރުގެ ބަޖެޓްގެ ތެރެއިން ރޭވިގެން ކުރިއަށްދާ ކަންކަމުގެ އިތުރަށްވެސް ހަމަ އެމަނިކުފާނު މި ރަށްރަށަށް ވެވަޑައިގެންފައިވާ ވައުދުފުޅުތަކާ ގުޅުވައިގެން މި ކުރެވޭ މަސައްކަތްތަކާ ގުޅޭ މުހިއްމު މައުލޫމާތުތައް އެމަނިކުފާނު ހިއްސާކުރައްވަމުން ގެންދަވާކަން އެބަ ފާހަގަކުރެވޭ. އަޅުމެން އަނެއްކާވެސް ހަމަ ތިބޭފުޅުންނާ ހިސާބަށް ރައީސުލްޖުމްހޫރިއްޔާ މީދުއަށް މި ކުރައްވާ ދަތުރުފުޅާ ގުޅޭ އިތުރު މައުލޫމާތުތައް ގެނެސްދިނުމަށްޓަކާ މިހާ ހިސާބުން މުއާޒާ މި ހަވާލުކޮށްލަނީ. ޝުކުރިއްޔާ. އާދެ، މީދޫގަ އަލަށް އިމާރާތްކޮށްފައިވާ ސިއްހީ މަރުކަޒުގެ އާ އިމާރާތް ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ރައީސުލްޖުމްހޫރިއްޔާ ހުޅުވާ ދެއްވާނެ. އާދެ، މިކަމާ ގުޅޭ އިތުރު ތަފްސީލް އަޅުގަނޑު ތިބޭފުޅުންނާ މި ހިއްސާކޮށްލަނީ މި ސިއްހީ މަރުކަޒު ހިންގުމާ ހަވާލުވެ ހުންނެވި ސުހާ އިބްރާހިމް މެދުވެރިކޮށް. ކޮބާތޯ އާ އިމާރާތާ އެކީގަ މި ފޯރުކޮށްދޭ ޚިދުމަތަށް އަންނާނެ ކުރިއެރުމަކީ؟ މިހާރު އާ އިމާރާތުން އަޅުމެންނަށް މިހާރު މިތަނުން މި ލިބެނީ މި ކުޑަކުދިންގެ ވެކްސިން ޖެހުމާ، ކިރުމާ، އެ ހުރިހާ ކަމެއް. ދެން އޭގެ އިތުރުން ސިޒޭޝަން ކްލިނިކް، މާބަނޑު މީހުންނާ ބެހޭ ކްލިނިކް، ދެން ކުޑަކުދިންނާ ބެހޭ ކްލިނިކް، ދެން އިދާރީ އޮފީސް ބައި، ދެން އޭގެ އިތުރުން އަޅުމެންނަށް ކައުންސިލިން ރޫމެއް ވެސް ވަކިން އެބައި މިހާރު ލިބިފަ. ދެން ސްޓޯރޭޖް ކަންތައް ވެސް ވަރަށް ފަސޭހަވެގެން ދާނެ. ދެން އޭގެ އިތުރުން މިހާރު މި އެކްސްޓެންޝަން ބައި މިކޮޅަށް ބަދަލުވީމަ، ކުރީގަ ބޭނުންކުރި ކަންތައްތައް ވެސް އިމާރާތުގެ އިތުރު ކަންތައްތަކަށް މިހާރު އަނެއް ސިއްހީ ދާއިރާގެ އިތުރު ކަންތައްތައް ކުރުމަށް ބޭނުންކުރެވިގެން ދާނެ. ކޮބާތޯ ކުރިން މި އިމާރާތް ނެތްއިރުގަ ދިމާވާ މައިގަނޑު ދަތިތަކަކީ؟ ވަރަށް ބޮޑަށް ޖާގައިގެ ދަތިކަން އޭރު އަޅުމެން ހުރޭ. ހަމަ ވަރަށް ކުޑަކުޑަ ތަންކޮޅެއްގެ ތެރޭގަ އިދާރީ ހުރިހާ މުވައްޒަފުން މި އަނެއް ތިބެން މި ޖެހުނީ. ދެން އެހެންނަމަވެސް މިހާރު ހަމަ މި ކޮންމެ އަނެއް މެނޭޖަރސްއަށް ވެސް އަނެއް ޒެޑްވީއަށް ވެސް ހަމަ ވަކިން ހާއްސަ ރޫމެއް އެބައިން. ދެން ހަމަ އަނެއް އިދާރީ މުވައްޒަފުންނަށް ވެސް ދެން ޕީއެޗްޔޫ ހިންގުމަށް ވެސް ވަކިން ހާއްސަ ރޫމެއް އެބަ ލިބޭ. އެހެންވީމަ އެ ހުރިހާ ގޮތުން ވަރަށް ބޮޑަށް ފަސޭހަވެގެން ދާނެ. އަދި އޭގެ އިތުރުން ހަމަ ފާހަގަކޮށްލަން މީޓިން ރޫމެއް ވެސް އަޅުމެންނަށް ލިބިގެން ދިޔަކަން. އެއީ ވަރަށް ބޮޑަށް ހަމަ ލިބުނު ހިތްހަމަޖެހުމެއް. ކިހާ ވަގުތަކު ޚިދުމަތް ފޯރުކޮށްދޭ ސިއްހީ މަރުކަޒެއްތޯ؟ 24 ގަޑިއިރު. ޑޮކްޓަރުން ކިހިނެއްތޯ ޚިދުމަތް، ކިހާ ޑޮކްޓަރުންނެއް؟ މި ވަގުތު މި ތިއްބެވީ އެންމެ ދެ ޑޮކްޓަރުން. ދެން އަސްލު 24 ގަޑިއިރު ޚިދުމަތް ދޭ ތަނަކާ ބަލާފަ ދެ ޑޮކްޓަރުން އަޅުމެންނަށް ތިބީމަ އެގޮތަށް ވަރަށް އުނދަގޫ ވޭ. ދެން އުއްމީދު ކުރަނީ މި ރައީސްގެ މި ދަތުރުފުޅާ އެކީގަ އަޅުމެންނަށް އިތުރު ވަސީލަތްތައް ލިބި ޑޮކްޓަރުންގެ ޚިދުމަތްތައް އިތުރުވެ ދެން އަނެއް މަރުކަޒުގެ ލެވެލް އިތުރުވެގެން ގޮސް ސްކޭން ކުރުމާ، އެކްސްރޭ ނެގުމާ، މިކަހަލަ އިތުރު ވަސީލަތްތައް އަޅުމެން ލިބިދާނެ ކަމަށް އުއްމީދު ވަރަށް ކުރަން. ކޮބާތޯ މި ސިއްހީ މަރުކަޒަށް ތިދެންނެވި ގޮތަށް އުއްމީދުގެ އިތުރުން މި ދައުރުގެ ތެރޭގަ ނުވަތަ ސިއްހީ މަރުކަޒު ކުރިއަށް އޮތްތަނުގަ ކޮންކަހަލަ ޚިދުމަތްތަކަކަށްތޯ ބޮޑަށް ތި އުއްމީދު ކުރައްވަނީ؟ ރައްޔިތުންނަށް ފޯރުކޮށްދޭ ޚިދުމަތުގެ ފެންވަރު ރަނގަޅުކުރަން ކޮބާތޯ ކުރައްވާ އުއްމީދަކީ؟ ވަރަށް ބޮޑަށް ބޭނުންވޭ ޑޮކްޓަރުން، މިސާލަކަށް އަންހެނުންގެ ޑޮކްޓަރުން، ކުޑަކުދިންގެ ޑޮކްޓަރުން، ކަށީގެ ޑޮކްޓަރުން، މިކަހަލަ ހާއްސަ ޑޮކްޓަރުންގެ ހިދުމަތް ލިބިގެން ދިޔުން. ދެން ސްކޭންގެ ހިދުމަތް، އެކްސްރޭގެ ހިދުމަތް، އެކަހަލަ ހިދުމަތްތައް ހަމަ ރަށުގަ ތިބެގެން ރަށުގެ ރައްޔިތުންނަށް ލިބިގެން ދިޔުމަކީ ވަރަށް ބޮޑަށް އުއްމީދު ކުރާ ކަމެއް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. އަޅުގަނޑު އެދެނީ ކާމިޔާބީ އިނގޭތޯ. އަޅުގަނޑު މި ހިއްސާކޮށްލީ މީދޫގަ ތަރައްގީކޮށްފައިވާ ސިއްހީ މަރުކަޒުގެ އާ އިމާރާތް ރައީސުލްޖުމްހޫރިއްޔާ ހުޅުއްވާ ދެއްވުމަށް ހަމަޖެހިފައިވާއިރުގަ މިތަނުން ފޯރުކޮށްދޭ ޚިދުމަތާ ގުޅޭ އިތުރު ތަފްސީލް. ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގެން އާ އިމާރާތް ހުޅުއްވާ ދެއްވާނެ. އަޅުގަނޑު އަނެއްކާވެސް ސްޓޫޑިއޯއާ ހަވާލުކޮށްލާނަން. ޝުކުރިއްޔާ މުއާޒް. އަޅުމެން ދެންމެ ތިބޭފުޅުންނާ ހަމަ މި ހިއްސާކޮށްލީ ރައީސުލްޖުމްހޫރިއްޔާ މީދޫއަށް މި ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން އެރަށުގެ ހެލްތް ސެންޓަރުގެ އެކްސްޓެންޝަން އިމާރާތް ހުޅުވުމަށް މި ބާއްވާ ރަސްމިއްޔާތު ހަމަ ފެށުމަށް ވަގުތު ކައިރިވަމުން ދާތީއާ އެކީގަ ހަމަ އެ މަޝްރޫއާ ގުޅުންހުރި ބައެއް މުހިންމު މައުލޫމާތުތައް ހެލްތް ސެންޓަރ ހިންގެވުމާ ހަވާލު ހުންނެވި ބޭފުޅާ މައުލޫމާތު ދެއްވި ގޮތަށް ބަލާލާއިރު ހަމަ މައިގަނޑު ގޮތެއްގަ މި މަޝްރޫއުގެ ސަބަބުން ހެލްތް ސެންޓަރަށް މި ކުރިމަތިވެފައިވާ ޖާގައިގެ ދަތިކަން ޚާއްޞަކޮށް އިދާރީ މަސައްކަތްތައް މި ކުރިއަށް ގެންދިއުމުގަ މި ހުރި ޖާގައިގެ ދަތިކަމަށް ހަމަ އެދެވޭ ހައްލުތަކެއް ލިބިގެން ދާނެކަން މިވަނީ ފާހަގަކުރައްވާފަ. މީދޫ ހެލްތް ސެންޓަރަށް ބަލާލާއިރު، މި ހެލްތް ސެންޓަރަކީ މި 24 ގަޑިއިރު ހިދުމަތް ފޯރުކޮށްދޭ ހެލްތް ސެންޓަރެއް. މިވަގުތު ހިދުމަތް ދިނުމުގަ ހަމަ މައިގަނޑު ގޮތެއްގަ ދެ ޑޮކްޓަރުން މި ހަރަކާތްތެރިވަމުން ދާކަން މި ފާހަގަކުރައްވަނީ. އެހެންނަމަވެސް މި 24 ގަޑިއިރު ހިދުމަތްދޭ ތަނަކާ ބަލާފަ ހަމަ އެންމެ އެކަށީގެންވާ އަދަދު ނޫންކަމަށް ވުމާއެކީގަ މި ދަތުރުފުޅުގެ ތެރެއިން ހާއްސަކޮށް މި ގޮތުން މި ހުރި ކަންބޮޑުވުންތަކަށް ވެސް ހަމަ ހައްލުތަކެއް ލިބިގެން ދާނެކަމުގެ އުއްމީދު ކުރެވޭކަން ހަމަ ހެލްތް ސެންޓަރ ހިންގެވުމާ ހަވާލު ހުންނެވި ބޭފުޅާ މިވަނީ ފާހަގަކުރައްވާފަ. މުއާޒް ވެސް ފާހަގަކުރެއްވި ފަދައިން ހަމަ ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ރައީސުލްޖުމްހޫރިއްޔާ މި ރަސްމިއްޔާތު ބޭއްވުމަށް ހަމަޖެހިފައިވާ ސަރަހައްދަށް ވަޑައިގަތުމާ އެކީގަ ހަމަ މި ރަސްމިއްޔާތު ވެސް ފެށިގެން ދާނެ. އެއާ އެކީގަ އަޅުމެން ހަމަ ކަވަރޭޖްގެ ތެރެއިން ތިބޭފުޅުންނާ ހިސާބަށް މި ރަސްމިއްޔާތު ވެސް ވަގުތުން ގެނެސްދެމުން ދާނަން. މީގެ ކުޑައިރުކޮޅެއް ކުރިން އެމަނިކުފާނު ވަނީ މީދޫގަ ސަރުކާރުން މި ކުރިއަށް ގެންދާ މަޝްރޫއުތަކުގެ ތެރެއިން ހާއްސަކޮށް ބީއެމްއެލްގެ ހިދުމަތް ފުޅާކުރުމަށްޓަކާ މި ކުރެވޭ މަސައްކަތްތަކުގެ ތެރެއިން ރަށުގަ ގާއިމްކޮށްފައިވާ އޭޓީއެމްގެ ހިދުމަތް ރަސްމީކޮށް ފައްޓަވާ ދެއްވާފަ. އެމަނިކުފާނުގެ މި ދަތުރުފުޅުގެ ތެރެއިން ހެލްތް ސެންޓަރ އެކްސްޓެންޝަން އިމާރާތް ހުޅުވާ ދެއްވުމުގެ އިތުރަށް ހަމަ މިރޭ އެމަނިކުފާނު ރަށުގެ ރައްޔިތުންނާ އެކީގަ ބާއްވާ ބައްދަލުކުރެއްވުން ވެސް ބޭއްވުމަށް މިވަނީ ހަމަޖެހިފަ. އަޅުމެން ތިބޭފުޅުންނާ ހަމައަށް އެ ބައްދަލުކުރެއްވުން ވެސް ހަމަ ވަގުތުން ގެނެސްދެމުން ދާނަން. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅަށް ބަލާލާއިރު، ދާލު އަތޮޅުގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށަކަށް އެމަނިކުފާނު ވަޑައިގަތުމަށް މިވަނީ ހަމަޖެހިފަ. އެގޮތުން ތިން ދުވަހުގެ މުއްދަތަކަށް މި ކުރައްވާ ދަތުރުފުޅުގަ މިއަދު އެންމެ ފަހު މަންޒިލެއްގެ ގޮތުގަ މީދޫއަށް ވަޑައިގެންފަވާއިރު ހަމަ މީދޫއިން ވެސް އެމަނިކުފާނަށް ވަރަށް ހޫނު މަރުޙަބާއެއް ދެންނެވި މަންޒަރު އަޅުމެންނަށް ފެނިގެން ދިޔައީ. އެމަނިކުފާނާ ސަލާމް ކުރެއްވުމަށްޓަކާ ހަމަ ވަރަށް ގިނަ އަދަދެއްގެ ރައްޔިތުން ބަނދަރު ސަރަހައްދަށް އެއްވިކަން ފާހަގަކޮށްލެވޭ. ރައީސުލްޖުމްހޫރިއްޔާގެ އިސްތިޤްބާލްގަ ހަމަ ވަރަށް ދިގު ކިއުއެއް އެރަށުގައި ހަމަ ސަފެއް ހެދިފަވާކަން ފާހަގަކޮށްލެވޭ. އެމަނިކުފާނުގެ މި ދަތުރުފުޅަށް ބަލާލާއިރު ހަމަ މި ކޮންމެ ދަތުރުފުޅެއްގެ ވެސް އެންމެ މުހިއްމު ބޭނުމަކީ އަޅުން ކުރިންވެސް ހަމަ ފާހަގަކޮށްލިހެން ރައްޔިތުންގެ ގާތަށް ވަޑައިން ރައްޔިތުން ބޭނުންވާ ކަންކަމަކީ ކޮބާތޯ އޮޅުންފިލުއްވާ، އެކަންކަން ހައްލު ކުރުމަށްޓަކާ ނުވަތަ ހަގީގަތަކަށް ހެއްދެވުމަށްޓަކާ މި ކުރައްވާ މަސައްކަތްތަކާ ގުޅޭ މުހިއްމު މައުލޫމާތުތައް ރައްޔިތުންނާ ހިއްސާ ކުރެއްވުން. އެގޮތުން އެމަނިކުފާނު މިހާތަނަށް ވަޑައިން މި ގެންނެވި ރަށްރަށަށް މި ކޮށްދެއްވަން ވައުދުވެވަޑައިގެންނެވި މަސައްކަތްޕުޅުތަކަށް ބަލާލާއިރު ހަމަ އޭރަކަށް އެރަށަކަށް އެންމެ މުހިއްމު ދާއިރާތަކަށް ޚާއްޞަ އިސްކަމެއް ދެއްވައިގެން ހަމަ ސިޔާސަތުތައް ބައްޓަން ކުރައްވާ މަޝްރޫޢުތައް ހަމަ ތަރުތީބު ކުރައްވަމުން ގެންދަވާކަން ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ފާހަގަކުރައްވާފަ. ހާއްސަކޮށް ރާއްޖޭގެ ހަމަ އާބާދީ ބޮޑެތި އެއް ރަށްރަށެކޭ އެއްފަދައިން ހަމަ ކުދިކުދި އާބާދީތަކަށްވެސް އެ ދޭންވާ އިސްކަން ދެއްވައިގެން ހަމަ މަސައްކަތްޕުޅުތައް ރޭވިގެން ކުރިއަށް ގެންދާނެ ކަން ރައީސުލްޖުމްހޫރިއްޔާ އެ ޔަގީންކަން ހަމަ މި ކޮންމެ ރަށަކަށް ވަޑައިގެން ވެސް ދެއްވާކަން ފާހަގަކޮށްލެވޭ. މިހާ ހިސާބަށް އަނެއްކާވެސް އަޅުމެން ތިބޭފުޅުންނާ ހިސާބަށް އިތުރު މައުލޫމާތުތައް ގެނެސްދިނުމަށްޓަކާ މީދޫއިން މުއާޒާ ހަވާލުކޮށްލާނަން. އާދެ، ޝުކުރިއްޔާ. އާދެ، ރައީސްގެ މި ދަތުރުފުޅުގެ ތެރެއިން ވަނީ މީދޫގަ އޭޓީއެމްގެ ޚިދުމަތް ފައްޓަވާ ދެއްވާފަ. އަދި ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ މިރަށުގަ މި ހުރި ސިއްހީ މަރުކަޒުގެ އާ އިމާރާތް ހުޅުވާ ދެއްވާނެ. ހަމަ ކޮންމެސް ވަރަކަށް ރައްޔިތުން މެދުވެރިކޮށް ވެސް ތިބޭފުޅުންނާ ހަމަ އެ މައުލޫމާތު ހިއްސާކޮށްލެވޭތޯ މަސައްކަތް ކުރަމުން ގެންދާނަން. އޭޓީއެމްގެ ޚިދުމަތް ރަށުގަ ގާއިމްވެގެންދާ ދިއުމަކީ ރައްޔިތުންނަށް ކިހާ ބޮޑު ފަސޭހައެއް ލިބިގެން ދިޔަ ކަމެއްތޯ؟ އަދި އަޅުގަނޑު ވަރަށް ބޮޑު އުއްމީދެއް، ވަރަށް ކުރީއްސުރެ އަޅުގަނޑު ބޭނުން ކަމެކޭ. އަޅުގަނޑު މިތީ ވަރަށް އުފަލުގެ ކަމަކަށް. މި އޭޓީއެމްގެ ހިދުމަތުން މީގެ ކުރިން ކިހާ ނެތުމުގެ ސަބަބުން ކޮންކަހަލަ ތަކުލީފެއްތޯ އުފުލަމުން ދިޔަ؟ އޭރު އަޅުގަނޑުމެންނަށް ވަރަށް ދަތި، ވަރަށް ބޮޑަށް ދަތިވެގެން ދިޔަ. އެ އަޅުގަނޑުމެން އަނެއް ލާރި ނަގަން ބޭނުންވެއްޖެ ހަމަ އަތޮޅު ކުޑަހުވަދޫ ދަތުރުކޮށް ނޫނީ ނިލަންދޫ ދަތުރުކޮށް، އަތުން ބޮޑު ހަރަދެއް ކޮށްގެން ހަމަ ލޯންޗު ފަހައިގެން ގޮސް ލާރި ނަގަން ކުރަން ޖެހެނީ. ބޭންކުގެ ހިދުމަތް ހޯދުން ވަރަށް ދަތިކަން އޭރު އޮތީ ވެފަ ހަމަ. މިހާރު އެކަން އިރާދަކުރެއްވިއްޔާ ވަރަށް ބޮޑަށް ހައްލުވެގެން މިއޮތީ ގޮއްސަ. ވަރަށް ބޮޑަށް އުފާކުރަން މި ސަރުކާރުން މިކަން ކޮށްދިނީމަ. ކޮބާތޯ ރައީސްގެ މި ދަތުރުފުޅަށް ކުރާ އުއްމީދަކީ؟ އަޅުގަނޑު އުއްމީދަކީ، މިކަމުގެ ސަބަބުން އަދި އިތުރު އެތައް ކަންތައްތަކެއް މިރަށަށް ފަހިވެގެން ދާނެ ކަމަށް އަޅުގަނޑު ވަރަށް ބޮޑަށް އުއްމީދު ކުރަން. ކޮންމެއަކަސް ހަމަ ރަށުގެ ތަރައްގީއަށް ވަރަށް ގިނަ ކަންކަން މި އާ މަޝްރޫއުތަކެއް ވެސް ފެށުމަށް ހަމަޖެހިފައިވޭ. ކޮބާތޯ ރައްޔިތުން ރަށުގެ ތަރައްގީއަށް ކުރާ އުއްމީދަކީ؟ ރަށުގެ އުއްމީދު، ވަރަށް ބޮޑު އުއްމީދެއް ކުރޭ މި ސަރުކާރުން. އަޅުގަނޑުމެން ދެކެނީ މި ސަރުކާރަކީ ހަމަ އަޅުގަނޑުމެންގެ މި ރަށުގެ ސަރުކާރެއް ކަމަށް. މި ރަށުގެ ރައީސެއް ކަމަށް އަޅުގަނޑު ދެކެނީ. މި ރަށަށް ހަމަ އެހެން ހުރިހާ ރަށަކާ ހިލާފަށް ވަރަށް ގިނަ ކަންތައްތަކެއް މި ރަށަށް ވާނެ ކަމަށް އަޅުގަނޑު ވަރަށް ބޮޑަށް އުއްމީދު ކުރަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. އަދި ހަމަ މި ހިއްސާކޮށްލީ ހަމަ ރައްޔިތަކު އިނގޭތޯ މި ރަށުގެ މި ފޯރުކޮށްދޭ ޚިދުމަތްތަކުގެ ފެންވަރު މަތިވެގެންދާ ދިއުމާ ގުޅޭގޮތުން އާއްމުންގެ ބައެއް ޚިޔާލުތައް. އަދި އޭޓީއެމްގެ ޚިދުމަތާ އެކީގަ މާލީ ގޮތުން ކުރަންޖެހޭ މުއާމަލާތެއް ކުރުމުގަ ވަރަށް ބޮޑު ފަސޭހައެއް ލިބިގެން ދިޔަކަން ރައްޔިތުން ވެސް އެބަ ފާހަގަކުރޭ. ހަމައެހެންމެ ސިއްހީ ޚިދުމަތާ އެކީގަ ސިއްހީ ދާއިރާ މި ފޯރުކޮށްދޭ ޚިދުމަތުގެ ފެންވަރު ވެސް މަތިވެގެން ދާނެ. އަދި ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ރައީސުލްޖުމްހޫރިއްޔާ މި ސަރަހައްދަށް ވަޑައިގެން ސިއްހީ މަރުކަޒުގެ އާ އިމާރާތް ހުޅުވާ ދެއްވާނެ. އާ އިމާރާތް ހުޅުވުމަށްޓަކާ ވާންޖެހޭ ތައްޔާރީތައް މި ސަރަހައްދުގަ ވަމުން މިދަނީ. އަޅުގަނޑު ކުޑަ ވަގުތުކޮޅަކަށް ފަހު އަނެއްކާވެސް ބައްދަލުކޮށްލާނަން، ސްޓޫޑިއޯ ހަވާލުކޮށްލާނަން. ޝުކުރިއްޔާ މުއާޒް. އަޅުމެން ތިބޭފުޅުންނާ ހިސާބަށް މައުލޫމާތުތައް ހިއްސާކުރަމުން މިދަނީ ރައީސުލްޖުމްހޫރިއްޔާ ދާލު އަތޮޅަށް މިހާރު ފައްޓަވާފައިވާ ދަތުރުފުޅުގެ ތެރެއިން ދާލު މީދުއަށް ކުރައްވާ ދަތުރުފުޅާ ގުޅުން ހުރި އިތުރު މައުލޫމާތުތައް. އެމަނިކުފާނުގެ މި ދަތުރުފުޅުގެ ތެރެއިން މީދޫގަ މީގެ ކުޑައިރުކޮޅެއް ކުރިން މިވަނީ ބީއެމްއެލް އޭޓީއެމްގެ ހިދުމަތް ރަސްމީކޮށް އިފްތިތާޙުކޮށްދެއްވާ ފައްޓަވާދެއްވާފަ. މީގެ އިތުރަށް ހަމަ ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ އެމަނިކުފާނު އެރަށުގަ ގާއިމްކޮށްފައިވާ ހެލްތް ސެންޓަރުގެ އެކްސްޓެންޝަން އިމާރާތް ރަސްމީކޮށް ހުޅުވާދެއްވުމަށް ވެސް މިވަނީ ހަމަޖެހިފަ. އަޅުމެންގެ މި ކަވަރޭޖްގެ ތެރެއިން މައުލޫމާތު ދެއްވަމުން ހަމަ ހެލްތް ސެންޓަރުގެ ފަރާތުން ވާހަކަ ދެއްކެވި ބޭފުޅާ ވެސް ފާހަގަކުރެއްވި މި މަޝްރޫޢުގެ ސަބަބުން ޚާއްޞަކޮށް ރައްޔިތުންނަށް މި ފޯރުކޮށްދޭ ހިދުމަތްތައް ފޯރުކޮށްދިނުމުގަ އިދާރީ ގޮތުން މި ހުރި ދަތިތަކަށް ހަމަ ވަރަށް ބޮޑެތި ހައްލުތަކެއް ލިބިގެން ދާނެކަން، ލުއިތަކެއް ލިބިގެން ދާނެކަން މިވަނީ ފާހަގަކުރައްވާފަ. މީގެ އިތުރަށް ހަމަ އާއްމު ސިއްހަތާ ގުޅުންހުރި ކަންކަން، އެފަދަ ހަރަކާތްތައް ރަށުތެރޭގަ ހިންގުމަށް މި ހަމަ އިތުރު ފުރުސަތުތަކެއް ވެސް ލިބިގެން ދާނެކަން މިވަނީ ފާހަގަކުރައްވާފަ. މީދޫ ހެލްތް ސެންޓަރުގެ އެކްސްޓެންޝަން އިމާރާތުގެ މަސައްކަތް ނިންމާ އެ ހިދުމަތް ރަސްމީކޮށް ފެށިގެން ދިޔުމާއެކީގަ ހަމަ ރައްޔިތުންނަށް ފެންވަރު ރަނގަޅު ސިއްހީ ހިދުމަތެއް ފޯރުކޮށްދިނުމަށްޓަކާ މި ކުރެވޭ މަސައްކަތްތަކަށް ހަމަ އިތުރު ކުރިއެރުންތަކެއް ލިބިގެން ދާނެކަން ހެލްތް ސެންޓަރުގެ ފަރާތުން ވެސް މިވަނީ ފާހަގަކުރައްވާފަ. އަދި ހާއްސަ ގޮތެއްގަ މި ޖާގައިގެ ދަތިކަން ހަމަ ވަރަށް ބޮޑު ހައްލެއް ލިބިގެން ދާނެކަން މީދޫގެ ފަރާތުން، މީދޫ ހެލްތް ސެންޓަރުގެ ފަރާތުން މި ވާހަކަ ދެއްކި ހަމަ ބޭފުޅާވެސް މިވަނީ ފާހަގަ ކުރައްވާފަ. ރައީސުލްޖުމްހޫރިއްޔާ އަތޮޅުތަކަށް މި ކުރައްވާ ދަތުރުފުޅުތަކުގެ އެންމެ މުހިއްމު ބޭނުމަކީ މި ރައްޔިތުންގެ ގާތަށް ވަޑައިގެން ރައްޔިތުންގެ ހާލު އަހުވާލު ބެއްލެވުން ކަމަށް ވާއިރު، މަނިކުފާނު ދާލު އަތޮޅަށް މި ފައްޓަވާފައިވާ ދަތުރުފުޅުގެ ތެރެއިން ވެސް ހަމަ ދާލު އަތޮޅުގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށަކަށް ވަޑައިގަތުމަށް މި ވަނީ ހަމަޖެހިފަ. މިހާތަނަށް އައިއިރު ހަތަރު ރަށަކަށް އެމަނިކުފާނު ވަޑައިގެންފަ އެބަވޭ. އެގޮތުން ކުޑަހުވަދޫ، މާއެނބޫދޫ، ބަނޑިދޫ އަދި މިއަދު އެންމެ ފަހު މަންޒިލެއްގެ ގޮތުގަ މީދޫއަށް ވަޑައިގެންފަވާއިރު މާދަމާވެސް ހަމަ އިތުރު ރަށްތަކަކަށް ވަޑައިގެންނެވުމަށް ހަމަޖެހިފަވާއިރު ހަމަ މާދަމާގެ ދަތުރުފުޅުގެ ތެރެއިން ވަޑައިގަންނަވާ ރަށްރަށުގަވެސް ބައެއް މުހިއްމު މަޝްރޫއުތައް އިފްތިތާޙު ކޮށްދެއްވުމުގެ އިތުރަށް، ރައްޔިތުންނާ ބައްދަލުކުރެއްވުން ހަމަ އެންމެ ޚާއްޞަ އެއް ކަމެއްގެ ގޮތުގަ ކުރިއަށްދާނެ. އަޅުމެން ހަމަ ތިބޭފުޅުންނާ ހިސާބަށް ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅު ކުރިއަށްދާ ވަރަކުން ހަމަ އެ މައުލޫމާތުތައް ވެސް ހަމަ އެކި ގަޑިތަކުގަ ގެނެސްދެމުން ދާނެ ވާހަކަ ހަމަ ދަންނަވާލަން. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅަށް ބަލާލާއިރު މިހާތަނަށް ވަޑައިގެންނެވި ރަށްރަށުގަ އެމަނިކުފާނު ދައްކަވާފައިވާ ބައެއް މުހިއްމު ވާހަކަފުޅުތަކަށް ބަލާލާއިރު، ހާއްސަކޮށް މީދޫއަށް ވަޑައިގެންނެވުމުގެ ކުރިން އެމަނިކުފާނު ބަނޑިދޫގަ ދެއްކެވި ބައެއް ވާހަކަފުޅުތަކަށް އަލިއަޅުވާލާނަން މި ވަގުތުކޮޅުގެ ތެރޭގަ. އެގޮތުން ހަމަ އެ ސަރަހައްދަކީ މި މަސްވެރިކަން ކުރާ ސަރަހައްދެއް ކަމަށް ވުމާއެކީގަ ބަނދަރުގެ ޖާގަ މި އިތުރުކުރަން ބޭނުންވާ ކަން ހަމަ ރައްޔިތުންގެ ފަރާތުން ހުށަހަޅާފަވާތީ އެކަމަށް ހަމަ މި ހައްލުތަކެއް ހޯދަވާ ދެއްވާނެ ކަމުގެ ޔަގީންކަން މި އެކަމަށް ސަރުކާރުގެ ފަރާތުން އިޖާބަ ދެއްވާނެ ކަމުގެ ޔަގީންކަން ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ ދެއްވާފަ. މީގެ އިތުރަށް ހަމަ މި ބޯހިޔާވަހިކަމަށް މިކުރެވޭ މަސައްކަތްތަކުގެ އިތުރަށް ހަމަ ކުޅިވަރުގެ ވަސީލަތްތައް ގާއިމްކުރުމަކީވެސް ހަމަ ސަރުކާރުން ހާއްސަ އިސްކަމެއް ދެއްވައިގެން މުޅި ރާއްޖޭގެ އެކި ރަށްރަށުގަ ހަމަ މި ހާއްސަ އަހައްމިޔަތުކަމެއް ދީގެން ކުރާނެ މަސައްކަތެއް ކަމަށް ވާއިރު، އެ ރަށުގަވެސް ހަމަ ކުޅިވަރު ވަސީލަތްތައް ގާއިމްކުރުމުގެ ކަންކަން ކުރިއަށް ގެންދަވާނެކަން އެ ޔަގީންކަން ރަށުގެ ރައްޔިތުންނަށް ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ދެއްވާފަ. އާދެ، ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރެއިން ކުޑަ ވަގުތުކޮޅަކަށް ތެރޭގަ، މީދޫގަ މި ގާއިމްކުރުމަށް ހަމަޖެހިފައިވާ ހެލްތް ސެންޓަރުގެ އެކްސްޓެންޝަން އިމާރާތް ހުޅުވުމަށް މިވަނީ ހަމަޖެހިފަ. އަޅުމެން ތިބޭފުޅުންނާ ހިސާބަށް މިހާ ހިސާބުން މި ރަސްމިއްޔާތު ގެނެސްދޭނަން. ޝުކުރިއްޔާ. އާދެ، ދާލު މީދޫގަ ތަރައްގީކޮށްފައިވާ ސިއްހީ މަރުކަޒުގެ އާ އިމާރާތް ރައީސުލްޖުމްހޫރިއްޔާ ހުޅުވާ ދެއްވާނެ. މިގޮތުން ރައީސުލްޖުމްހޫރިއްޔާގެ ދެކަނބަލުން މިހާރު މި ސަރަހައްދަށް އެބަ ވަޑައިގަންނަވާ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ މި އާ އިމާރާތް ހުޅުވާ ދެއްވާ އަދި މިތަން ބައްލަވާލައްވާނެ. އަދި މި އާ އިމާރާތާ އެކީގަ މިރަށުގެ ސިއްހީ ދާއިރާއިން ފޯރުކޮށްދޭ ޚިދުމަތްތައް ކުރިއަރައިގެންދާނެ. މިގޮތުން އާއްމު ސިއްހަތުގެ ދާއިރާއިންނާ އަދި އެހެނިހެން ގޮތްގޮތުން ހާއްސަގޮތެއްގަ ގައިން ނާރާ ބައިތައް ފަދަ މިފަދަ ޚާއްޞަ ދާއިރާތަކުން ވެސް ރައްޔިތުންނަށް ފޯރުކޮށްދޭ ސިއްހީ ޚިދުމަތުގެ ފެންވަރު މަތިވެގެންދާނެ. މީގެ ކުރިން ޖާގައިގެ ދަތިކަން އޮތުމުގެ ސަބަބުން ރައްޔިތުންނަށް ސިއްހީ ޚިދުމަތް ފޯރުކޮށްދިނުމުގަ ވަރަށް ބޮޑެތި ދަތިތަކެއް ހުރި. އެހެންނަމަވެސް، އާ އިމާރާތާ އެކީގަ ރައްޔިތުންނަށް ފޯރުކޮށްދޭ ސިއްހީ ޚިދުމަތުގެ ފެންވަރު ރަނގަޅުވެ، މީގެ ކުރިން މި ދިމާވާ ބޮޑެތި ދަތިތަކަށް ވަރަށް ބޮޑު ހައްލެއް ލިބޭނެ. އަދި މިހާ ހިސާބުން ތިބޭފުޅުންނާ ހަމަ މި ރަސްމިއްޔާތު ވަގުތުން މި ގެނެސްދެނީ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ސިއްހީ މަރުކަޒަށް ވަޑައިގަތުމުން މުވައްޒަފުންގެ ފަރާތުން އެމަނިކުފާނަށް މަރުޙަބާ ދެންނެވުން މި ކުރިއަށް ދަނީ. ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ އެމަނިކުފާނު މި އާ އިމާރާތް ހުޅުވާ ދެއްވާނެ. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. أقم الصلاة لدلوك الشمس إلى غسق الليل وقرآن الفجر إن القرآن الفجر كان مشهودا. إن قرآن الفجر كان مشهودا. ومن الليل فتهجد به نافلة لك عسى أن يبعثك ربك، عسى أن يبعثك ربك مقاما محمودا. وقل رب أدخلني مدخل صدق وأخرجني مخرج صدق واجعل لي من لدنك سلطانا نصيرا. وقل جاء الحق وزهق الباطل إن الباطل كان زهوقا. وننزل من القرآن ما هو شفاء ورحمة، ما هو شفاء ورحمة للمؤمنين ولا يزيد الظالمين إلا خسارا. وإذا أنعمنا على الإنسان أعرض ونأى بجانبه وإذا مسه الشر كان يئوسا. قل كل يعمل على شاكلته فربكم أعلم، فربكم أعلم بمن هو أهدى سبيلا. صدق الله العظيم. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ސަނާޔާ ޙަމްދު ދަންނަވަމޭ، އެ ޙަމްދުން އުޑުތަކާ ބިންތައް ފުރޭ ފަދަ ޙަމްދަކުން ތަޢުރީފު ޙައްޤު އިލާހު ޙަޟްރަތުގަ. ނަބިއްޔު ރަޙްމަތުގެ އަރިހަށް ޞަލާތާ މާތްވި ތަސްލީމުން ޢަބީރެއް ފޮނުއްވަމޭ ހިތުގަ ހިނގާ ފޮނި ރާހަތާއެކުގަ. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ދައުލަތުގެ ވަޒީރުން، ރައްޔިތުންގެ މަޖިލީހުގެ ޢިއްޒަތްތެރި މެންބަރުން، ދާލް މީދޫ ކައުންސިލްގެ ރައީސް، ދާލް މީދޫ ޞިއްޙީ މަރުކަޒުގެ އެންމެހާ މުވައްޒަފުން، ރަސްމިއްޔާތަށް ވަޑައިގެން ތިއްބެވި އެންމެހާ ޢިއްޒަތްތެރީން، އަދި ދާލް މީދޫގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ކީރިތި ޤުރުއާނުގެ ބަރަކާތުން މި ރަސްމިއްޔާތު ފައްޓަވައި ދެއްވީ ދާލް އަތޮޅު މަދަރުސާގެ ދަރިވަރު މުޙައްމަދު ޚަލަފް ޙަސަން އަޙްމަދު. ރަސްމިއްޔާތު ތަޢާރަފް ކުރަމުން މި ގެންދަނީ އަޅުގަނޑު އައިޝަތު ސަމާ. މިއަދުގެ މި ޚާއްޞަ ރަސްމިއްޔާތަކީ ދާލް މީދޫ ޞިއްޙީ މަރުކަޒުގެ އާ އޮފީސް އިމާރާތް ހުޅުވުމަށް ބާއްވާ ޚާއްޞަ ރަސްމިއްޔާތު. ދާލް މީދޫ ޞިއްޙީ މަރުކަޒުން ރައްޔިތުންނަށް ދެމުންގެންދާ ޚިދުމަތްތައް އިތުރަށް ފުޅާކުރެއްވުމަށް ދެއްވަވާ އިސްކަމަށްޓަކާ މި މަރުކަޒުގެ މެނޭޖްމަންޓާއި، މުވައްޒަފުންނާއި، ދާލް މީދޫ ރައްޔިތުންގެ ނަމުގައި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށާއި، މިނިސްޓަރ އޮފް ހެލްތް އަލްފާޟިލް ޢަބްދުﷲ ނާޒިމްއަށް ހިތުގެ އެންމެ ފުންމިނުން ޝުކުރު ދަންނަވަން. އަޅުގަނޑުމެންގެ އުއްމީދަކީ މި ގެނެވުނު ބަދަލާއެކު އަވަސް މުސްތަޤްބަލެއްގައި މި މަރުކަޒުން ދެވޭ ޚިދުމަތްތައް އިތުރަށް ފުޅާވެ، މަރުކަޒުގެ ލެވަލް މަތިވެ، މުވައްޒަފުންނާއި ވަސީލަތްތައް އިތުރުވެގެން ދިޔުން. އަދި ހަމަ މިއާއެކު ސްޕެޝަލައިޒްޑް ޑޮކްޓަރުންނާއި، ސްކޭން އަދި އެކްސްރޭ ފަދަ ޚިދުމަތްތަކަކީ މިރަށުގެ ރައްޔިތުން ނުހަނު އެދި އެދި ތިބި ކަމެއް ކަމުން، މިފަދަ ޚިދުމަތްތައްވެސް އަވަސް މުސްތަޤްބަލެއްގައި ލިބިގެން ދިޔުމަކީ އަޅުގަނޑުމެންގެ ވަރަށް ބޮޑު އުއްމީދެއް. ރަސްމިއްޔާތުގެ މިހާ ހިސާބުން ކުރިއަށް ދެން އޮތީ ދާލް މީދޫ ޞިއްޙީ މަރުކަޒުގެ އާ އޮފީސް އިމާރާތް ހުޅުވުން. އޮފީސް އިމާރާތް ހުޅުއްވައި ދެއްވުމަށް އެދި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު އެދި ދަންނަވަން. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އާދެ، ޝުކުރިއްޔާ ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. މިހާ ހިސާބުން މި ރަސްމިއްޔާތު ނިމުނީ. އެންމެހާ ބޭފުޅުންނަށް ވަރަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ޝުކުރިއްޔާ. އާދެ، ދެންމެ އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހަމައަށް ގެނެސްދެމުން މިދަނީ، ދާލު މީދޫ ސިއްހީ މަރުކަޒުގެ އޮފީސް އިމާރާތް ހުޅުވުމުގެ ރަސްމިއްޔާތު. އަދި އޮފީސް އިމާރާތް ހުޅުވާދެއްވީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އަދި ހުޅުވާދެއްވުމަށްފަހު އެމަނިކުފާނު މިހާރު މިދަނީ މި މަރުކަޒު ބައްލަވާލައްވަމުން. އަދި މި ސިއްހީ މަރުކަޒުގެ އާ އިމާރާތަށް ބަލާއިރުގަ ޒިންމާދާރު ވެރިޔާޔާ މެނޭޖާ އަދި އެނޫންވެސް ޚާއްޞަ ފަރާތްތަކަށް ޚާއްޞަ ވަކި ރޫމްތައް ކަނޑައެޅިފައި އެބަވޭ. އަދި ވަކި ޚާއްޞަ މީޓިން ރޫމެއްވެސް ވަނީ ގާއިމްކޮށްފަ. އަދި ސިއްހީ މަރުކަޒު ހުޅުވާދެއްވުމަށް ފަހު ރައީސުލްޖުމްހޫރިއްޔާ ސިއްހީ މަރުކަޒުގެ މި އާ އޮފީސް އިމާރާތް މި ބައްލަވާލައްވަނީ. މި އިމާރާތް ހުޅުވާދެއްވުމަށް ފަހު މިވަގުތު މި ހުންނެވީ އާއްމު ސިއްހަތާ ބެހޭ ބަޔަކަށް. އަދި އެ ބައި ރައީސުލްޖުމްހޫރިއްޔާ މި ބައްލަވާލައްވަނީ. އަދި ސިއްހީ މަރުކަޒުގެ އާ އިމާރާތާ އެކީގަ ރައްޔިތުންނަށް ފޯރުކޮށްދޭ ޚިދުމަތްތައް ވަރަށް ބޮޑު ފަސޭހައެއް ލިބިގެން މިދަނީ ޖާގަ ތަނަވަސްވެގެން ދާ ދިއުން. މިގޮތުން މީގެ ކުރިން ރައްޔިތުންނަށް ފޯރުކޮށްދޭ ސިއްހީ ޚިދުމަތްތައް އަދި ރައްޔިތުންނަށް ފޯރުކޮށްދޭން ޖެހޭ މި ސިއްހީ މަރުކަޒު އިދާރީ މަސައްކަތްތައް ވެސް ކުރަމުން ދިޔައީ އެއް އިމާރާތެއްގަ. އެހެންނަމަވެސް މިކަން ބަދަލުވެގެން މިދަނީ. އަދި އަޅުގަނޑުމެން ދެންމެ ތިބޭފުޅުންނަށް ހަމައަށް މި ގެނެސްދިނީ މީދޫ ސިއްހީ މަރުކަޒުގެ އާ އިމާރާތް ހުޅުވާދެއްވާ ރައީސުލްޖުމްހޫރިއްޔާ މި އިމާރާތް ބައްލަވާލެއްވުން. އަދި މި އިމާރާތަށް ބަލާއިރުގަ މި ޖާގަ ތަނަވަސް އިމާރާތެއްކަން ފާހަގަކޮށްލާ. މިގޮތުން އޮފީސް އިމާރާތުގަ މީޓިން ރޫމާ އަދި ފޯރުކޮށްދޭ އެހެނިހެން ޚިދުމަތްތަކާ އަދި މި ތަނުގެ މުވައްޒަފުން ޚިދުމަތް ދިނުމުގަ ތިބޭނެ ޖާގަ ތަނަވަސް ޖާގަތައް ލިބިފައިވާކަން ފާހަގަކޮށްލެވޭ. އަދި 24 ގަޑިއިރު ޚިދުމަތްދޭ މި މަރުކަޒަށް ލިބިގެންދިޔަ ވަރަށް ބޮޑު ކުރިއެރުމެއް ގޮތުގަ ސިއްހީ މަރުކަޒުން ވެސް ވަނީ ފާހަގަކޮށްފަ. މިހާ ހިސާބުން މި ކަވަރޭޖް މިވަގުތަށް މެދުކަނޑާލާފަ ސްޓޫޑިއޯއާ ހަވާލުކޮށްލާނަން. ހުރިހާ ބޭފުޅުންނަށް ވެސް ވަރަށް އުފާވެރި އަދި ރައްކާތެރި ދުވަހަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް. ޝުކުރިއްޔާ މުއާޒް. އަޅުގަނޑުމެން ދެންމެ މުއާޒް މެދުވެރިކޮށް ތިބޭފުޅުންނާ ހަމައަށް ވަގުތުން މި ގެނެސްދިނީ ރައީސުލްޖުމްހޫރިއްޔާ ދާލު އަތޮޅަށް ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން ދާލު މީދުއަށް ވަޑައިގެން އެރަށު ހެލްތް ސެންޓަރުގެ އެކްސްޓެންޝަން އިމާރާތް ނުވަތަ އޮފީސް އިމާރާތް ހުޅުވުމަށް ބޭއްވި ޚާއްޞަ ރަސްމިއްޔާތު. މި ރަސްމިއްޔާތުގަ ރައީސުލްޖުމްހޫރިއްޔާގެ އަރިހުގަ ރައީސުލްޖުމްހޫރިއްޔާގެ އަނބިކަނބަލުން މެޑަމް ސާޖިދާ މުޙައްމަދު ވެސް ބައިވެރިވެވަޑައިގެންފައިވާކަން ފާހަގަކޮށްލެވޭ. ހެލްތް ސެންޓަރުގެ އާ އިމާރާތް ނުވަތަ އިތުރުކުރެވުނު ބައި ހުޅުވާ ދެއްވުމަށްފަހު، ރައީސުލްޖުމްހޫރިއްޔާގެ ދެ ކަނބަލުން މިވަނީ އިމާރާތް ބައްލަވާލައްވާފަ އަދި ލިބެން ހުރި ހިދުމަތްތަކާ ގުޅޭ މައުލޫމާތުތައް ހޯއްދަވާފަވާއިރު، މައިގަނޑު ގޮތެއްގަ މި އިމާރާތް ޚާއްޞަ ކުރެވިގެން ދާނީ އޮފީސް މަސައްކަތްތަކަށް ބޭނުންވާ ޖާގައަށްކަން ހަމަ ހެލްތް ސެންޓަރުގެ ފަރާތުން ވެސް އެބަ ފާހަގަކުރައްވާ. މީގެ އިތުރަށް ހަމަ ޕަބްލިކް ހެލްތް ޔުނިޓާ އަދިވެސް އެނޫންވެސް ހަމަ އާއްމު ރައްޔިތުންނަށް މި ބޭނުންވާ މުހިއްމު ހިދުމަތްތައް ފޯރުކޮށްދިނުމަށްޓަކާ އެ ބޭނުންވާ އިދާރީ ގޮތުން ބޭނުންވާ ޖާގަތަކަށް ހަމަ ޚާއްޞަ މި އިމާރާތެއްގެ ގޮތުގަ މި އިމާރާތް ވެގެން ދާނެކަން ހެލްތް ސެންޓަރުގެ ފަރާތުން މިވަނީ ފާހަގަކުރައްވާފަ. މިވަގުތު އެބޭފުޅުން ހިދުމަތް މި ފޯރުކޮށްދެނީ 24 ގަޑިއިރަށް ވީނަމަވެސް ހަމަ ހިދުމަތް ފޯރުކޮށްދިނުމުގަ އިދާރީ ގޮތުން ޚާއްޞަކޮށް ހަމަ ޖާގައިގެ ވަރަށް ބޮޑެތި ދަތިތަކެއް ހުރިކަން އެބޭފުޅުން އެބަ ފާހަގަކުރައްވާ. އެހެންކަމުންމާއެކީގަ އަލަށް މި އިތުރުކުރެވުނު ބަޔާ އެކީގަ ހަމަ މިކަމަށް ވަރަށް ބޮޑު ހައްލެއް ލިބިގެން ދާނެކަން ހެލްތް ސެންޓަރުގެ ފަރާތުން ވެސް މިވަނީ ފާހަގަކުރައްވާފަ. ރައީސުލްޖުމްހޫރިއްޔާ މީދުއަށް ވަޑައިގެން ހެލްތް ސެންޓަރުގެ އާ އިމާރާތް ނުވަތަ އިތުރުކުރެވުނު ބައި މި ހުޅުވާ ދެއްވުމުގެ އިތުރަށް އެމަނިކުފާނު މިއަދު ހަވީރު މިވަނީ ހަމަ އެރަށަށް ވަޑައި މި ކުރައްވާ ދަތުރުފުޅުގެ ތެރެއިން އެރަށުގަ ބީއެމްއެލްގެ އޭޓީއެމްގެ ހިދުމަތް ވެސް ރަސްމީކޮށް ފައްޓަވާ ދެއްވާފަ. ރައީސުލްޖުމްހޫރިއްޔާ ދާލު އަތޮޅަށް ކުރައްވާ ތިން ދުވަހުގެ މި ދަތުރުފުޅަކީ މި ރައްޔިތުންގެ ހާލު ވީހާވެސް ގާތުން ބެއްލެވުމަށްޓަކާ އެމަނިކުފާނު ފައްޓަވާފައިވާ ދަތުރުފުޅެއް. މި ދަތުރުފުޅުގެ ތެރެއިން ދާލު އަތޮޅުގަ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށަކަށް ވަޑައިގަތުމަށް ހަމަޖެހިފައިވާއިރު މިއަދުގެ މިހާތަނަށް އައިއިރު ޖުމްލަ ހަތަރު ރަށަކަށް އެމަނިކުފާނު ވަނީ ވަޑައިގެންފަ. މީދުއަކީ އެމަނިކުފާނު މިއަދު ވަޑައިގަތުމަށް ހަމަޖެހިފައިވާ އެންމެ ފަހު މަންޒިލް. މި ދެ ރަސްމިއްޔާތުގެ އިތުރަށް ހަމަ މިރޭ މީދޫގެ ރައްޔިތުންނާ ބައްދަލުކުރެއްވުމަށް ވެސް މިވަނީ ހަމަޖެހިފަ. އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް އެ ކަވަރޭޖް ވެސް ހަމަ ގެނެސްދޭނެ ވާހަކަ މައުލޫމާތަށްޓަކާ ދަންނަވާލަމުން އަދި ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގަ މާދަމާވެސް ދާލު އަތޮޅުގެ ބައެއް ރަށްރަށަށް ވަޑައިގަތުމަށް ހަމަޖެހިފަވާތީ އެކީގަ ހަމަ ކުރިއަށް ހުރި ގަޑިތަކުގަ މި ކަވަރޭޖްގެ މައުލޫމާތުތައް ހަމަ ތިބޭފުޅުންނާ ހިސާބަށް މި ދަތުރުފުޅާ ގުޅުންހުރި މައުލޫމާތުތައް ގެނެސްދެވޭނެ ވާހަކަ ދަންނަވާލަމުން މިވަގުތު އަޅުމެން ސްޓޫޑިއޯ މި ގެނެސްދިން ކަވަރޭޖް ކުރުކޮށްލާފަ ވަކިވެލާނަން. އެންމެ ބޭފުޅުންނަށް ބާއްޖަވެރި އުފާވެރި ވަގުތުކޮޅަކަށް އެދެމުން ވަކިވެލަން. އައްސަލާމު ޢަލައިކުމް.